މިހިރީ އަޑު ނީވެނީ. މިޔާކީ އޭނަގެ ކޮބާ މިކޮޅު ތިބި. މިކޮޅު ތިބި. މިކޮޅު ތިބި. މައިކު އިމްތިހާން ކުރަން ޖެހޭ. މިކަހަލަ ޓެކްނިކަލް މައްސަލަ އެހެން ބައެއް ފަހަރު. އަޑު ތިބޭ މިކޯ. އޯކޭ، މިކޯ އަޑު އެހިފިނަ ފަށަނީ ވާ. އޯކޭ. އައްސަލާމު ޢަލައިކުމް. މިތަން ހާޒިރުވެ ތިބި އެންމެހައި ބޭފުޅުން، އަފިރިންގެ ދައުވަތު ގަބޫލުކޮށް މި ބަހުސަށް ހާޒިރުވެ ތިބި ހުރިހައި ކެންޑިޑޭޓުން. މި އަފިރިންގެ ބަހުސް، މި ބަހުސް މި ބައިވެރިވެނީ ކުރިއަށް އޭޕްރީލް 4 ވަނަ ދުވަހު ބާއްވާ ލޯކަލް ކައުންސިލް އިންތިޚާބެއް މީދޫ ކައުންސިލްގެ ރައީސްކަމަށް ކުރިމަތިލާފައި ތިބި ކެންޑިޑޭޓުންގެ ތެރެއިން އަފިރިންގެ ދައުވަތު ގަބޫލުކޮށް ހާޒިރުވެ ތިބި، މިވަގުތު މި ތިބި ދެވެރިން، މި ނިމުމުގެ ކުރިން ކޮމްޕްލީޓް ވެހޭ ކަމަށް ހީކުރަނީ. މި އިންތިޚާބަކީ އަފިރިން ވަރަށް ދިގު އިންތިޒާރަކަށް ފަހި، އަފިރިންގެ ހުވަފެންތަކެއް ކުލަޖެހޭ އިންތިޚާބު. މީގެ ކުރިން ގާތްގަނޑަކަށް 13-14 ވަރަކަށް އަހަރު ވޭތުކޮށް އަފިރިން މި ތިބީ ލާމަރުކަޒީ ނިޒާމުގެ ދަށުން މީދޫ ރައްޔިތުންނަށް ލިބެންޖެހޭ ފުރިހަމަ ހައްގު ނުލިބި، އެހެން އިންތިޒާމަކެއް ދަށުން. އެހެން ފޭނަސް ދާދި ފަހުން އަފިރިން ބޭނުންވަނީ އަފިރިން ކައުންސިލްތޯ ނުވަތަ ސިޓީއަކީ ދަށުން ތިބޭތޯ އެ ނެގެން ފެންނަން ފެންނަ ވޯޓެއް ގާތްގަނޑަކަށް 84% ވޯޓުން ވަރަށް ތަނަވަސް އަޣުލަބިއްޔަތަކުން އަފިރިން މީދޫ ރައްޔިތުން މިތިބީ ނިންމަގެން އަފިރިން ބޭނުންވަނީ އަފިރިންގެ ކައުންސިލް ހޯދާ ކަމަށް. އެގޮތުން އަފިރިންނަށް ކައުންސިލް ލިބެނެމެ އެ ކައުންސިލްގެ ފަސް ޖާގަ މެމްބަރުން ހޮވުމަށް ކުރިއަށް އޭޕްރީލް 4 ވަނަ ދުވަހު އިންތިޚާބު މި ބާއްވަނީ. ކައުންސިލް ލީޑު ކުރާނެ ކައުންސިލްގެ ރައީސް، ކައުންސިލްގެ ރައީސްކަމަށް، މީދޫ ކައުންސިލް ރައީސްކަމަށް ތިން ކެންޑިޑޭޓުން ވާދަ ކެރާށިއަށް. އޭގެ ތެރެއިން ދެ ކެންޑިޑޭޓުން މިވަގުތު އަފިރިންނާ އެއްކޮށް މި ތިބީ. އެންމެ ފުރަތަމައަކަށް އެކެއް، ކެންޑިޑޭޓް ނަމްބަރު 1 އަންޖުމް ނޫމާން އެމްޑީޕީގެ ފަރާތުން. ދެން ކެންޑިޑޭޓް ނަމްބަރު 2 އަޙްމަދު ޝާތިރު އަމިއްލަ ގޮތުން. މީދޫ ރައްޔިތުންގެ ކުރިމައްޗަށް މި ޕްލެޓްފޯމެއް ކިޔަން ވީތޯ ކުރިމަތިލީ، ކޮބާތޯ ތައާރަފަކީ، ކޮބާތޯ ތަޖުރިބާއަކީ، ކޮބާތޯ ޚިދުމަތު ގޮތުން ރައްޔިތުންނާއި ހިށި، މީދޫ ރައްޔިތުންނާއި ހިށި ގުޅުމަކީ، ކޮބާތޯ މީދޫ ހިށި މައްސަލަތަކަކީ، އެ މައްސަލަތަކަށް ހައްލު ހޯދުމަށް ގިނަވެގެން ސޮލިއުޝަނަކީ ކޮބާތޯ؟ މި ކަންތައްތަކުގެ މައްޗަށް މިރޭ އަފިރިންގެ މި ބަހުސެއް ކެންޑިޑޭޓުންނާއި ސުވާލުކޮށް، އެ ކެންޑިޑޭޓުންގެ ދުލުން ތެވެރިން ރައްޔިތުންނާ ހަމަ އޭގެ ޖަވާބުތައް އޭނައި ލިބެމުން. އަދި އެއްފަހަރު ޝުކުރިއްޔާ ހާޒިރުވި އެންމެހާ ފަރާތްތަކަށް. އެންމެ ފުރަތަމަ ސުވާލަށް އެމްޑީޕީގެ ފަރާތުން ވާދަކުރާ ކެންޑިޑޭޓް އަންޖުމް ނޫމާނަށް. ސުވާލަކަށް ވަނީ ބޮޑަށް އަމިއްލަ ތައާރަފަކާއި، ތަޖުރިބާއި، ރައްޔިތުންނާއި ހިށި ގުޅުން. 4 މިނިޓް. بسم الله الرحمن الرحيم. الحمد لله رب العالمين. الصلاة والسلام على سيدنا محمد وعلى آله وصحبه أجمعين. މީދޫގެ ލޮބުވެތި ރައްޔިތުން، މާއި އެއްކޮށް މި އިންތިހާބި ވާދަކެރާ ކެންޑިޑޭޓުން، މޮޑަރޭޓަރ، ދުރާއި ގާތުން މި ބަހުސް ބަލަމުން އެ މީދޫގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މަގޭ ނަމަކީ އަޙްމަދު އަންޖުމް ނޫމާން، ކެންޑިޑޭޓް ނަމްބަރަކީ 1. މާސް ވެހައި ބޮނޑޮވީ މިރަށަށް، ތައުލީމީ ހަޔާތުގެ ބިންގަލަސް އެޑީ މިރަށި. މި މަގުތަކި ހިނގައި ބިނގައިވެ ކޮޅެ ބޮނޑޮވީ މީހަށް މަކީޔަސް. ބައި ޕްރޮފެޝަން މަކީ މެކޭނިކަލް އިންޖިނިއަރ. މެކޭނިކަލް އިންޖިނިއަރިން ދާއިރާއިން މަތީ ތައުލީމާއި ތަޖުރިބާ ހޯދީ އިންޑިއާ އަދި އިންޑޮނޭޝިއާއިން. އޭގެ އިތިރަށް އިންސާނީ ވަސީލަތްތައް ތަރައްގީކޮށް ބެލެހެއްޓުމުގެ ދާއިރާއިން އެސޯސިއޭޓް ޑިގްރީއަކަސް މަވެނި ހާސިލްކޮށްފައި. މަ ނިސްބަތްވޭ ޕާޓީގެ އެމްޑީޕީގެ އެކި އެކި ހަރަކާތްތަކާއި ވޯޓާއި ދޮރުން ދޮރަށް ހިނގައި މިވީ ފާއިތުވީ 8 އަހަރު ދުވަހުގެ ތެރޭ ރައްޔިތުންގެ އިހުސާސްތައް މަވެނީ ވަރަށް ކަވެރިން އަޑުއަހާފައި. ރައްޔިތުން ބޭނުންވޭ ކަންކަން އެނގެއި، އެ ރައްޔިތުންގެ އިހުސާސްތައް ވަރަށް ރަނގަޅަށް އެނގި ހިށެ މަ މި މަގާމަށް މި ކުރިމަތިލަނީ. މީދޫއަށް ދިމާވެފައި ހިށި މައްސަލަތަކާއި މެދު ފުންކޮށް ވިސްނާ މީހަކާގެ ހައިސިއްޔަތުން މިރަށަށް މިވަގުތު ބޭނުންވަނީ ޒަމާނީ އީޖާދީ ވިސްނުންތަކާއެކީ މަސައްކަތްކުރާނެ ހަރުދަނާ ލީޑަރަކާ ކަމަށް މަ ގަބޫލުކުރާ ހެދި މަ މި މަގާމަށް ކުރިމަތިލާގެން މިހިށީ. މަ އަހުމަދު އަންޖުމް ނޫމާން، ސެމާ ސީން މީދޫ، މީދޫ ކައުންސިލް ރައީސް ކަމަށް ކުރިމަތިލާފައި މިހިށީ އެމްޑީޕީގެ ޓިކެޓެއް. އެ ވާހަކަ އަދިވެސް އެއްފަހަރު މީދޫގެ ލޮބުވެތި ރައްޔިތުންނަށް ހިއްސާކުރަން. ޝުކުރިއްޔާ. ޝާތިރު އަމިއްލަ ތައާރަފާއި، ޝާތިރުގެ ތަޖުރިބާއި، ޚިދްމަތުގެ ގޮތުން އަދި އެނޫން ގޮތްގޮތުން ރަށު ރައްޔިތުންނާއި ހިށި މައިގަނޑު ގުޅުންތައް. ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ޙަމްދު ސަނާއާއި ރިވެތި ތަޢުރީފު ޙައްޤުވެގެންވަނީ ގަދަކީރިތިވަންތަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް. ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކެރެނީ މި އުއްމަތުގެ މާތް ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް. މި ޞަލަވާތާއި ސަލާމުގައި އެކަލޭގެފާނުގެ އާލު އަޞްޙާބުންނާއި މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. އައްޑުއަތޮޅު މީދޫގެ ލޮބުވެތި ރައްޔިތުން، މިތަނަށް ވަޑަގެން ތިއްބެވި ހުށުހެއި ޢިއްޒަތްތެރިން، މި ބަހުސް ދުރާ ގާތުން ބަލަމުން އެ ހުށުހެއި ބޭބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތު. މަކީ ގަނޑުވަރި ޒަކަރިއްޔާ މަނިކުފާނުގެ ކަޅުދިޔަގެ، ސޮރީ، ކަޅުދަރީގެ އިބްރާހިމް މަނިކުފާނުގެ އައްޓިއަރި މުހައްމާއްދީއޭ، ކަޅިހާރި ކުދު ފާތުމާއްދީގެ، ކުދު އަހައްމާއްދީގެ، ކުދުގެ އާމިނާއްދީގެ، ބިނާ އަހުމަދު، ނުންފެހެނާކި އަހުމަދު ޝާތިރު، ތޭ އެންމެންގެ ޓީޗާ. މަކީ ވަރަށް ގިނަ ތަޖުރިބާތައް ލިބިފައި މިހައި ހިސާބަށް އާސް ހިށި މީހާ، އުމުރުން 53 އަހަރުވެގެ. ވީކޯ ތަފާތު އެކި ދާއިރާތަކި ވެނީ މަސައްކަތް ކޮށްފައި. މަ އެންމެ ފުރަތަމަ ތައުލީމް ހާސިލު ކެޑައި މަގޭ ރަށި ހިށި އެންމެ ދުވަސްވީ ސްކޫލް، މީދޫ ސްކޫލުން. މީދޫ ސްކޫލުން ތައުލީމް ހާސިލުކޮށް، އެކޯ އެ ޒަމާނު ޖޭއެސްސީ އިމްތިހާނު ހަދައި، އޭގެ ފަހުން މާލެ ގޮސް އީޕީ ސްކޫލުން ޖީސީ އޯލެވެލް އިމްތިހާނު ހަދަގެން، ރަށަށް ވާސް އެރިނެތަނުން މީދޫ އޮފީހުން ދިން ދައުވަތަކަށް އެތާނގެ އެމްއޭ އެކަލުގެ ކަތީބް އަބްދުލް ޣާނީ، އެކަލުގެ ކަތީބް ނަސީމް ދެންނެވީ، މީދޫ ސްކޫލަށް ޚިދުމަތްކޮށްދިނުމަށްޓަކައި އެތަނެއް މަޑުކޮށްދިނުމަށް. އެގޮތުގެ މަތިން ސްކޫލަށް ވެދެ، ސްކޫލު ވަރަށް ބޮޑަށް ތަރައްގީކޮށް، ސްކޫލަށް ގިނަ ބަދަލުތައް ގިނާސް، މީދޫ ސްކޫލަކީ މިރަށި ރައްޔިތުން ގަބޫލުކުރާ ފެންވަރި ރަނގަޅު ސްކޫލަކަށް ހެދިމަށް. އެ ބަދަލުތައް ގިނާމެ، އެކަލުގެ އެޑިއުކޭޝަން މިނިސްޓަރު ވަޑަގެން ފެރަތަމަ ސަރުކާރުގެ ވަޒީފާ މައްދިން. އެއީ މީދޫ ސްކޫލުގެ ޓީޗަރަކާގެ ވަޒީފާ. ހަމަ އެ ދުވަސްވަރި މީދޫ ސްކޫލަށް 50 އަހަރު ފުރުމާ ގުޅިގެން، އެ ދުވަސްވަރުގެ ރައީސުލްޖުމްހޫރިއްޔާ އުސްތާޒް މައުމޫން އަބްދުލް ގައްޔޫމް ވަޑަގެން އެމަނިކުފާނު އަޅުގަނޑަށް ކޮށްދެއްވި މަސައްކަތަށް ޝުކުރު އަދާ ކުރެއްވި. އޭގެ ފަހުން ސްކޫލަށް ހޭދަކެޑެ ދުވަސްތަކެއް މަގޭ ކަންތައްތައް ފެނިފައި، އެ ދުވަސްވަރުގެ ބޮޑުކަތީބު އައްޝޭޚް އަބްދުލް ޣާނީ މަ ދައުވަތު ދިނީ މީދޫ އޮފީހަށް ބަދަލުވެ. އެހެންމެ އެގޮތުގެ މަތިން މީދޫ އޮފީހަށް ބަދަލުވެ، މީދޫ އޮފީހެއް 6 އަހަރު ދުވަސް ހޭދަކޮށް މަސައްކަތް ކެޑެން. ދެ މަގާމަކީ މަސައްކަތް ކެޑެން. އެއްކަމަކީ ފެރަތަމަ އެތަން ވަނީ ސެކްރެޓަރީއަކަށް. އޭގެ ފަހުން މީދޫ އޮފީހެއް މަސައްކަތް ކެޑެއި ރަށި އޮފީހުގެ ބޮޑުކަތީބުގެ އިސް އެހީތެރިޔަކާގެ މަގާމް. އޭގެ ފަހުން މަ މަސައްކަތް ކެޑެއި ޓޫރިޒަމް ދާއިރާއި ކުދު ދުވަސްކެޑަކަށް. އަދި ހަމަ އެއާ އެއްކޮށް އެ ދުވަސްވަރު އެނައްކަލައި ރާއްޖެތެރޭގެ ސްކޫލަކީ ޓީޗަރަކާގެ މަގާމް އަދާކެޑެން. އަދި އޭގެ ފަހުންވެސް ޓީޗަރަކާގެ މަގާމު އަދާކެޑެން މީ ސްކޫލެސް. ޓީޗަރުގެ މަގާމަކީ އެއީ މަ ވަރަށް ކެރާހިތުން ކެޑެ މަސައްކަތަށް. އެހެންވީމައި އެ ދުވަސްވަރު އަފިރިން ހޯދި ކާމިޔާބީއަށްޓަކައި ޓީޗާގެ ލަގަބުން މަށްވެނީ ނަންދެވިފައި. މަ ވަރަށް އުފާވެއި، އެއީ އެ ދުވަސްވަރު އަފިރިން ކިޔަވައިދިން ކުދިން އަދޮ މި ދިވެހިރާއްޖޭގެ އެކި އެކި މަގާމުތަކި، ބޮޑެތި މަގާމުތަކި ތިބޭ ތިބުމުން. ކުންފުނިތަކުގެ އިސް ވެރިންނަށް، ތައުލީމީ ދާއިރާ ބަލާފައިނަ ސްކޫލްތަކި އިސް ވެރިންނަށް އެ ބޭބޭފުޅުން ތިބުމަކީ އެއީ އަފިންނަށް ލިބިގެން އެ ފަޚުރަށް، މިރަށަށް ލިބިގެން އެ ފަޚުރަށް. އަދި އޭގެ ފަހުން މީދޫ އޮފީހެއް ވޭނޑިފައި ގޮސް ޕަބްލިކް ވޯކްސް ޔުނިޓެއް އައު މަސައްކަތް އެބަ ކެނޑެން. އޭގެ ފަހުން ގޮސް ސަރުކާރީ މަގާމެއްގެ ގޮތެއް އެމްޕީއެލްގެ ޖެނެރަލް މެނޭޖަރގެ މަގާމު އަދާތައް އެބަ ކެނޑެން. އަދި އޭގެ ފަހުން މިކޯ މިހިށީ އެމްޓީސީސީގެ މެނޭޖަރުގެ މަގާމު. ސަރުކާރު އެކި ދާއިރާތަކެއް މަސައްކަތްކޮށްފައި، ސަރުކާރުގެ އޮނިގަނޑު ތެރެ ކަންތައްތައް ހިނގާލެއް ދަސްކޮށްފައި، އަދި ސްކޫލްތަކަށް ވިޔަސް އެހެނިހެން ތަންތަކަށް ވިޔަސް މި ކަންތައްތައް ހިނގާލެއް އެއީ މަ ވަރަށް ފަސޭހަކޮށް، މަ އައު ކަމަށް ނޫން، އެކަން ހިނގާލެއް ވަރަށް ރަނގަޅަށް އެނގިގެން. މައި ރައްޔިތުންނާ ހިށި ގުޅުން މަ އެނެއްލެކަށް ބެނައިނި ދިނަސް ވަރަށް ރިވެތިކޮށް މައްތެބެ އެނގޭ. މި އިންތިޚާބެއް މަ ބައިވެރިވީމައި މަގޭ ކެމްޕޭނަށް ސަޕޯޓަރުންގެ ފަރާތުން ނުފޭނާ މިރަށި ރައްޔިތުންގެ ފަރާތުން ލިބިގެން އެ އެހީތެރިކަމާ އެއްބާރުލުމަކީ އެކަމުގެ ޝައްކަށް ނެތް ހެއްކަށް. އެއީ މި ކެމްޕޭނެއް އެންމެ ގިނަ އިވެންޓްތައް ބާއި، އެންމެ ގިނަ ކަންތައްތައް ކެޑައި މަގޭ ޓީމުން. އެ ހުށުވޭ އިވެންޓްތަކަކީ މަގޭ ސަޕޯޓަރުންގެ ހެޔޮއެދުންތަކާއެކީ އެ ސަޕޯޓަރުން ބޭއްވި ކަންތައްތައް. އެހެންމެ އެކަމަށްޓަކައި އަވަ ސަޕޯޓަރުންނަށް ޝުކުރު އަދާ ކެރާ ހާލެއް ރައްޔިތުން މާތް ދޭތެރެ ތެބާ ގުޅުމަށްޓަކައި އަވަ ފަށްފަށުން ޝުކުރު އަދާ ކެރަން. ރައްޔިތުންނާ ހިށި ގުޅުމަށް ބަލާކަލަކީ ރަށި ބޭވެނެ ކޮންމެ އިވެންޓަކީ ނުންފޭނާ ސޯޝަލް ކޮންމެ ކަމަކީ އަމަލީ ގޮތުން މަސައްކަތްކޮށް އެކަން ހާސިލުކޮށްފައި މިހައި ހިސާބު. އެ މަގަކީ ފެންބޮޑުވިކަމުގައި ވެނި ފޭނާކީ އަމިއްލަ ޕިކަޕާ ހިފަގެން އެއާ މަތެ ތާނގީ ބާގެން ގޮސް ޕަމްޕު ޖަހަގެން މަގުން ފެން ނެގުން ކަމުގައި ވެސް އެ ތަންކަޑަ ކުރީ ޒަމާނަކީ. ކާބޯތަކެތީގެ މައުރަޒް މިތަނި ރާއްޖޭގެ ފެންވަރި ފާހަން ކެޑެކޮށް ކާބޯތަކެތީގެ މައުރަޒް ތައްޔާރު ކެޑުން ކަމުގައި ވިޔަސް، ސޯޝަލް ސެންޓަރ ހެލިޕޭޑާ ޖައްސާވެގެން ސޯޝަލް ސެންޓަރ ހެލިޕޭޑާ ހެދުން ކަމުގައި ވިޔަސް، އަދި ރަށް ސައުފު ކެޑުން ކަމުގައި ވިޔަސް، މީނެ ކޮންމެ ކަމަކީ މަގޭ ފުރިހަމަ އެހީތެރިކަމާ އެއްބާރުލުން ލިބިގެން މިރަށި ހިނގަފައި ތިބި ކަންކަން ފާހަންކޮށް، އަވަ އެކަމި ބައިވެރިވީ ކަމަށްޓަކައި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދު ކުރަން، އަދި އެކަމަށްޓަކައި އުފާކެރަން. އެހެންވެ، މި ހުށުވޭ ކަމަކަށްޓަކައި މަ މިކޮ ތިބޭފުޅުން އެކުން އެދެނީ، މަ މި އިންތިޚާބެއް ވާދަކެރާ، މި ކައުންސިލް އިންތިޚާބެއް ރައީސް ކަމުގެ މަގާމަށް ހޮވައިދިނުމަށް ތެ ހުށުވޭ ބޭފުޅުންގެ ވޯޓު މަ ވަޑައިދިނުން. މަގޭ ކެންޑިޑޭޓް ނަމްބަރަކީ 2. ދެން އޮތީ ދެވަނަ ސުވާލު ނުވަތަ ދެވަނަ ބައި. މި ފަހަރު ފަށާނީ އަންޖުމް ނޫމާން. ކެންޑިޑޭޓުންގެ ކެންޑިޑޭޓް ނަމްބަރު ތަރުތީބުން މި ފަހަރު މި ގިނަނީ އެހެން ފެނަސް ފަހުން ކުދުކޮށް އެއާ ބަދަލުތަކަށް ގިނަ ޚިޔާލު ކެރަން. އަންޖުމް ނޫމާން ކުރިމަތިލަނީ އެންމެ ބޮޑު އިދިކޮޅު ޕާޓީ އެމްޑީޕީގެ ފަރާތުން. ސުވާލަކީ، އެމްޑީޕީގެ ޓިކެޓެއް އެމްޑީޕީގެ ފަރާތުން ވާދަކެރާ ނިންމުމުގެ ސަބަބަކީ ކޮބާތޯ؟ ޝައްކަށްނެތް، މީދޫގެ ހުށުހޭ ރައްޔިތުން އެއްބަސްވޭ ހަގީގަތަކީ، މީދޫގެ ހިންގުމުގެ ނިޒާމު ހަރުދަނާ ވޭޖެހޭކަން، ބަދަލުތަކަށް ގިނައެއްޖެހޭކަން. ކައުންސިލްގެ ރައީސްގެ މަގާމަށް މަ ކުރިމަތި މިލަނީ ޒަމާނީ އީޖާދީ ވިސްނުންތަކާއެކީ މީދޫއަށް ހެޔޮ ބަދަލަށް ގިނާސްދޭ. އަދި އަލަށް އަމިއްލަ ކައުންސިލަށް މިރަށަށް ލިބިގެން އޭކޯ ހަރުދަނާ ހިންގުމުގެ ނިޒާމަށް މިތޭ ގާއިމު ކެރާ ޖެހޭ ހެދި. ސިޓީ ކައުންސިލަކުން ރަށި ކައުންސިލަކަށް ބަދަލުވެގެން އޭކޯ ހަރުދަނާ ޕޮލިސީސްތައް ހެދެނެވޭނާ މީދޫގެ ސަސްޓެއިނަބަލް، މީދޫގެ ސަސްޓެއިނަބަލް ޑިވެލޮޕްމަންޓަށް ވަރަށް ބޮޑަށް ހުރަސް އެޅޭހެން ކަމަށް ގަބޫލު ކުރަން. އާދެ، އަލަށް އަމިއްލަ ކައުންސިލަށް މިރަށަށް ލިބިގެން އޭކޯ ހަރުދަނާ ހިންގުމުގެ ނިޒާމަށް މިތޭ ގާއިމު ކެރާ ޖެހެއި. ސިޓީ ކައުންސިލަކުން ރަށި ކައުންސިލަކަށް ބަދަލުވެގެން އޭކޯ ހަރުދަނާ ޕޮލިސީސްތައް ނިހެދެނެ ފެހޭ މީދޫގެ މުސްތަޤްބަލުގެ ދެމެހެއްޓެނިވި ތަރައްގީ ގެއްލިގެން އެބޭހެއްކަމުގެ ބިރި މަގޭ ހިތޭތެރެޔަސް އަދި މީދޫގެ ވަރަށް ގިނަ ރައްޔިތުންގެ ހިތޭތެރެ، ހާއްސަކޮށް ޒުވާނުންގެ ހިތޭތެރެ ތެބޯ. ޕާޓީއަކުން ނުވަތަ އެމްޑީޕީން ކުރިމަތި މިލަނީ ޝައްކަށްނެތް، ދިވެހިރާއްޖެ މި ހިނގަނީ މަލްޓި ޕާޓީ ސިސްޓަމަކަށް. މީދޫ މި ސިޔާސީ ފޮޓޯއިން ގެއްލިގެން އެބޭކަން މީދޫގެ އެއްވެސް ރައްޔިތަކާ ބޭނުމަށް ނިވޭހެ. ދެން އެމްޑީޕީއަކީ މި ޖަޒީރާ ރާއްޖޭގެ ރަށްތައް ހިނގުވާޖެހެނީ ލާމަރުކަޒީ ނިޒާމަކުން ކަމަށް ގަބޫލުކޮށް، ދިވެހިރާއްޖޭގެ ގާނޫނަށް ބަދަލުތަކަށް ގިނާސް ލާމަރުކަޒީ އުސޫލުން މި ރަށްތައް ހިނގުވާ ރައްޔިތުންނަށް ފަހިކޮށްދިން ޕާޓީ. މި ނިޒާމު ހިނގުވާނެ ލެއު އެނގޭނެއީ އެމްޑީޕީއަށް. މި ނިޒާމުގެ ހޭންޑްބުކް އޮތީ އެމްޑީޕީ އަތި. އަދި ޕާޓީއަކުން ކުރިމަތިލީމައި ހިޖި ތަފާތަކީ ކައުންސިލުން ލަފާ ބޭނުންވޭ ގަޑިތަކި ފަންނީ، އިލްމީ އަދި ގާނޫނީ ލަފާތައް ޕާޓީން ލިބޭހެ. އެމްޑީޕީއަކީ ލާމަރުކަޒީ ނިޒާމަށް ފަރިތަ، ލާމަރުކަޒީ ނިޒާމު އުފަންކެޑެ ޕާޓީ. އަދި މިރަށަށަސް ތަރައްގީގެ އެންމެ ގިނަ ކަންކަން ކޮށްދެރެފައި އޮތީ އެމްޑީޕީންކަން މިރަށި ހުށުހޭ ރައްޔިތާ ގަބޫލުކެރާށިޔަ. އަދި ޕާޓީއަކުން ކުރިމަތިލީމައި އެ ޕާޓީގެ ޓީމުން ކައުންސިލްގެ މެމްބަރުންގެ މަގާމަށަސް މީހުން އައްޔަން ވެގެން އޭހެއްކަމުގެ އުއްމީދު އަފިންނަށް ތެބޯ. ޓީމަކުގެ ގޮތެއް މަސައްކަތް ކެރާކަލަކި ފަސޭހަވޭހެ އަފިރިން އެއް މެނިފެސްޓޯއަކި އެއް މިސްރާބަކަށްވޭ. އެހެން ވެގެން ޕާޓީއަކުން ކުރިމަތިލާގެން މިހިށީ އަދި އެމްޑީޕީން ކުރިމަތިލާގެން މިހިށީ މި ރަށަށް ހެޔޮ ގޮތްތައް އަބަދަސް ލިބިފައި އޮތީ އެމްޑީޕީގެ ފަރާތުން އަދި މަގޭ ފިކުރާއި ހިޔާލާއި މާސް ނިސްބަތްވޭ ޕާޓީއަށް ވޭ ހެދި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އަންޖުމް. ދެން އަޙްމަދު ޝާތިރު، މި ޒަމާނަކީ މަލްޓި ޕާޓީ ޑިމޮކްރަސީގެ ޒަމާން، ޕާޓީތަކުން ސިޔާސީ ދާއިރާ ޑޮމިނޭޓް ކެރާ ޒަމާން. ވީމައި ޝާތިރަށް އަމާޒުކެރާ ސުވާލަކީ، ޕާޓީއަކާއި ނިގުޅި، ޕާޓީގެ ޓިކެޓަކާއި ނިލާއި އަމިއްލަ ގޮތުން މީދުއަށް އަލަށް މި އުފެދޭ ރަށު ކައުންސިލް ލީޑް ކެރާ ކައުންސިލް ރައީސް ކަމަށް ކުރިމަތިލުމުގެ ސަބަބަކީ ކޮބާތޯ؟ ނޮވެމްބަރު 2025 ވަނަ އަހަރު ނޮވެމްބަރު 11 ވަނަ ދުވަހު. މައިކް. 2025 ވަނަ އަހަރު ނޮވެމްބަރު 11 ވަނަ ދުވަހު މަ އިއުލާން ކެޑެއި އައްޑޫ މީދޫ ރަށު ކައުންސިލްގެ ރައީސް ކަމަށް ކުރިމަތިލާ. އެނެހެން އެއްވެސް ޕާޓީއަކުން ނޫން އަދި އެކަހަލަ ގޮތަކަށް އެ އިއުލާނާކީ ނިހިންނެ. ބޭނުމަކީ އަބަދަށަސް މަ ބޭނުންވެނީ ރަށިވެރިޔަކާގެ ހައިސިއްޔަތުން މާ ހިށެ ރަށަށް ޚިދުމަތްތަކަށް ކޮށްދިނުން. އެ އަޒުމެއް، އެ ބޭނުމެއް. މަ ގަބޫލުކެރާ ގޮތެއް އެކަން އެންމެ ރަނގަޅަށް ވޭނެއީ އެއްވެސް ބާކިންގެ ފިއްތުންތަކެއް އެތެރެ ނިހިށެ އަމިއްލަ މިނިވަންކަމާ އެއްކޮށް މަސައްކަތްވެގެން. އެއީ، ރަށި ރައްޔިތުންގެ އަފިރިން ކުރީ ޒަމާނެ އޮންނަ ކަމުގެ، ކުރީ ޒަމާނަށް ބަލާ ކަމުގެ އެނެ ފޭނާ އޮންނަ ބޮނޑޮ ކަތީބު، ނުން ފޭނާ ކަތީބު. ކަތީބުން މި ތިބެނީ ރައްޔިތުން އެ ޒަމާނެ ތިގެ ރައްޔިތުން އައްޔަން ކެރާ ބާކީ ނޫން. އެހެން ފޭނާ ކިސް މި ޒަމާނެ ރައްޔިތުން އައްޔަން ކެރާ ކަތީބަކާގެ ގޮތެއް މި ހިންނަށީ ކައުންސިލްގެ ރައީސަކަށް. އެހެންވެ، ކައުންސިލްގެ ރައީސަކަށް ބަރާބަރަށް ޚިދުމަތްކޮށްދިޔޭނެ، ހުށުހޭ ރައްޔިތުންނަށް ޚިދުމަތްކޮށްދިޔޭނެ، މިނިވަންކަމާއެއްކޮށް މަސައްކަތްވޭނެ ގޮތަކަށް ހިށަގެން ކަމަށް މަ ގަބޫލުވޭ ހެދީވެ، ފެރަތަމާސް އެގޮތަށް ކުރިމަތިލާ މަގޭ ސަޕޯޓަރުންނާއި އަވަ ނިންމި. އެހެން ފެހެނާކީސް، ޕާޓީއަކީ އެތެރުން އާސްގެން އެ ޕާޓީގެ ކަންތައްތައް އިސްލާހުކޮށް، އެއީ މަލްޓި ޕާޓީ ޑިމޮކްރަސީ ރާއްޖެ އޮއްކޮށް، ޕާޓީތަކަށް ތެބޯވެ ބާރުތަކަށް ލިބިފައި، އަދި ޕާޓީތައް ނިހިނގާ ކަމުގެ ނިފޭނާކީ ދައުލަށް އެންމެ ރަނގަޅަށް ހިނގާހެ ކަމަކަށް ސަވަ ގަބޫލެއް ނިކެރަން. އެހެންކަމާއެކު، އެ ޕާޓީތައް އިސްލާހު ކެޑުމަށްޓަކައި ޕާޓީއަކުން އޭތެބެ ވިސްނިން. އެ ވޭލެއް އެ މަގުން ކޮންމިސް ކަހަލަ ހެރަސްތަކަކާއި ދިމާވީމޭ، އެނަކަލެސް ގޯޅި އެޑަލެ މިޔެނީ ކުރިއަށް. އެހެންވީމޭ، އަމިއްލަ ގޮތުން ކުރިމަތިލާގެން މިޔެނީ އެއްވެސް ހާލަތަކީ ޕާޓީއަކުން ލިބޭޖެހޭ އެހީތެރިކަމަށް ނިހޯދާކަށް ނޫން، އަދި ދައުލަތުން ލިބޭޖެހޭ ނޫން، ފޭނާ ސަރުކާރުން ލިބޭޖެހޭ އެހީތެރިކަން ނިހޯދާކަށް ނޫން. މިނިވަންކަމާއެއްކޮށް އާކަމުގެ ވެނި ކަމުގެ ނީ ފޭނާކީ ކޮންމެ ސަރުކާރަށް މިތަނި އޮތަސް އެ ސަރުކާރަކާ ގުޅިގެން އެ މަސައްކަތް ކެޑުމުގެ ގާބިލުކަން މަގައި ތެބިހި. މި މީހާކީ މި ހުށުވޭ ސަރުކާރުތަކި ތިބި ވެރިންނާއި ގާ ގުޅުމަށް މީހެއް. އެހެންކަމުގެ ވެނި ފޭނާކީ މިނިވަންކޮށް ހިށަގެން މި ސަރުކާރު ބަދަލުވުމުގެ ފުރުސަތަކަސް އޯފޭހެއް ކަމަށް ބަލައި. އެއީ އިންތިހާބަށް އަފިރިންގެ ކައުންސިލް އިންތިހާބެއް، ކައުންސިލް ހޮވިގެން އޭތާ މެދެތެރުން ގާތްގަނޑަކަށް ރިޔާސީ އިންތިހާބަށް އެހެން ފޭނާ ރިޔާސީ އިންތިހާބުން އެހެން ސަރުކާރަށް ބަދަލުވެގެ ކަމުގެ ނީ ފޭނާ އެ ސަރުކާރަކާ އެއްކޮށް މަސައްކަތް ކެރާ ޖެހުމަކީ އެކަށީގެންވޭ ކަމަކަށް ވޭ ހެދީވެ. އެ ސަރުކާރަކާ އެއްކޮށް މަސައްކަތް ވޭނެ އަމިއްލަ މެމްބަރަކާ އެގޮތަށް ހިށަގެން ކަމަށް ގަބޫލުވޭ ހެދި މިކޯ މިހިށީ އަމިއްލަ ގޮތުން ކުރިމަތިލާފައި. މިކަން މި ކެރެނީ ރައްޔިތުންނަށްޓަކައި. ރަށި ކައުންސިލް ރައީސަކަށް މި އެނީ ރަށަށް ޚިދުމަތް ކޮށްދިނުމަށްޓަކައި. ރަށި ރައްޔިތުންނަށް ބޭނުންވޭ އަސާސީ ޚިދުމަތްތައް ފޯރުކޮށްދިނުމަށްޓަކައި. އެކަން ވޭނެ މާ މިނިވަންކޮށް ހިށަގެން ކަމަށް މާ އަދިވެސް ގަބޫލުވޭ. މަގޭ ސަޕޯޓަރުންވެސް ގަބޫލު ކެރެނީ އެގޮތަށް. މާ ހީވެނީ މިރަށުގެ މެޖޯރިޓީ ރައްޔިތުންނަސް ގަބޫލު ކެރާނެ ހެން. މި ކައުންސިލްތައް އުފެދިގެން އާކޯ އަފިންނަށް ފެނެނެ ވަރަށް ހުތުރު މަންޒަރަކަސް ތެބެގެ. އެއީ، ކައުންސިލްތައް އުފެދިގެން އާސްއިން ޕާޓީގެ ޖަގަހަތަކަށް ބަދަލުވެގެން ރައްޔިތުންނަށް އެންމެ އެކަށޭނަ ހިދުމަތް ނިލިބިގެން ގޭތަނަށް ސަފިންނެތޭ ފެނެނީ. އެކަމަކީ، މިނިވަންކޮށް ރައީސަކާ ހިންނަ ކަމުގެ ވެނީ ފެހެނާކީ، އެ ކޮންމެ ސަރުކާރަށް އޮތަސް، އެ ސަރުކާރުގެ ތިބޭ ވެރިންނާ ގުޅިގެން މަސައްކަތް ކެޑުމުގެ ގާބިލުކަން އެމީހާކައި ހިށިކަމުގެ ވެނީ ފެހެނާ، އެކަން އެމީހަށް ކެރާހެ. އެހެންމެ މާ އިރާދަ ކުރެވި ފެހެނާ އައްލާހުގެ ރަޙުމަތްފުޅުން މިއިނީ އެކަން ކެރާ، މީދޫގެ ރައްޔިތުންނަށް ހިދުމަތް ދިނުމަށްޓަކައި، އެ ހިދުމަތް ދިޔޭނެ އެންމެ ފަހި ގޮތަކީ މި އަމިއްލަ ގޮތުން ހޮވިގެން އާސްގެން މިގޮތަށް ކެޑުން. މަގޭ ހުވަފެނަށް ހަމަ، މަގޭ ހުވަފެން ހަގީގަތަކަށް ހެދުމަށްޓަކައި މަމިކޯ މިއިނީ ހުވަފެނަކީ މިރަށުގެ ރައްޔިތުންނަށް އަފިރިން ރަށު ކައުންސިލަށް، ކައުންސިލް މެމްބަރުން ހޮވަގެން، ކައުންސިލް ރައީސުން ހޮވަގެން ނޫންކަމުގެ ނިފޭނާކީ ކައުންސިލަރުން ހޮވަގެން މިތިބި ހުށުވެ ޒަމާންތަކެއް އަފިރިން ރައްޔިތުން އެދޭ ގޮތަށް، ރައްޔިތުންނަށް ބޭނުންވޭ ގޮތަށް ހިދުމަތްތައް ފޯރުކޮށްދީފޭ ނިންމެ އަފިރިން އެންމެންނަށް ސަބަދަށް މިތިބެށި އެމީހަކާއި ދިމާ އިނގިލާ ދިއްކެރާ. މާސް ހުދު މާސް އިށީ އެކަން ނިވެގެން އެކަމާ އިނގިލާ ދިއްކޮށްކޮށް. އެހެންވެ މަހިތަށް ވެރި މަގޭ އުމުރު މިހިސާބަށް ވާކޮށް ދެން މަ އިނގިލާ ދިއްކެރާ ނިހިންނަށުމަހު މަޖެހޭނެ މައޭނެ ދެން އެކަން ކޮށްދޭށާ ރައްޔިތުންނަށް. ރައްޔިތުންގެ ބަސް އަހަގެން، ރައްޔިތުން ބޭނުންވޭލިކަން، ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާއެއްކޮށް އެކަން ކެރާނެ އިރާދަކުރެވިފޭނާ، އައްލާހުގެ ރަޙުމަތްފުޅުން މި އިންތިޚާބު ބޮޑުތަނުން ކާމިޔާބުކޮށް، އެކަން މީދޫގެ ތަރައްގީ، މީދޫ ތެބޭފުޅުންނަށް، ތެރެ ރައްޔިތުންނަށް، އަޅުގަނޑުމެން ގިނާސް ދޭށުމަށް، އަޅުގަނޑުމެންގެ ޓީމުން ގިނާސް ދޭށުމަށް، އެ ބޭނުމެއް އަމިއްލަ ގޮތުން ކުރިމަތިލާގެން މިހިށި. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޝާތިރް. ދެން އަންޖުމް. ކޮންމެ ރަށަކަށް ގާމުނަސް ފުރޭ މައްސަލަތައް ހިންނެހެ ވަކި ރަށަށް ނޫން. ސިޓީ ކައުންސިލެއްގެ ދަށަށް ތިބެފައި ވަކިވެގެން އަމިއްލަ ރަށު ކައުންސިލް އުފައްދަގެން ކުރިއަށް ވޭކަލަކީ އަދި ކުރިމަތިލާންޖެހޭ މައްސަލަތަކަށް ހިންނޭ، އަދި ކުރިސުރެ ހިށި މައްސަލަތަކަށް ހިންނޭ، އިޖްތިމާޢީ ގޮތުން، އިޤްތިޞާދީ ގޮތުން، އަދި އެނޫނަސް ގޮތްގޮތުން. އެހެންވީމައި، އަންޖުމްމަށް ރަށިހިށި މައްސަލަތައް ކަމަކީ ޕްރޮބްލަމްސް ކަމަށް ފާހަގަވޭ މައްސަލަތަކީ ކޮބާތޯ؟ ޝައްކަންނެއް، މިރަށި ހުށުހެއި ގިންތިއާ އަދި ފަންތިއަކީ އެންމެންނަސް މިތިބީ ވަރަށް ގިނަ ދަތިތަކާއި އުނދަގޫތަކާއި ކުރިމަތިވެފައި. ނެހެން ބެނާފެހޭ މުޖުތަމަޢުގެ ގޮތެއް އަފިރިން އެންމެން މިތިބީ ފެއިލްވެފައި. މިތެއި ނެތް މައްސަލައަންނެ ރަނގަޅަށް ކެރާން ނިޖެހޭ ކަމަންނެ. ކޮރަޕްޝަނާއި ފަސާދަ މިތޭ މިއޮތީ ވަކި ހިއްޕަފައި. މިކަންކަން ބަދަލު ކެރާ ތެބެ ޖެހެއި. ޒުވާނުންނަށް ވަޒީފާތަކާއި ވިޔަފާރި ކެރުމުގެ ފުރުސަތައްނެ. ދުވަސްވީ މީހުންނަށް ބޭނުންވޭ އަޅާލުމާއި ސިއްހީ ފަރުވާ މިތާކުން ނިލިބެއި. ރަށުގެ އުފެއްދުންތެރިކަން ވަރަށް ބޮޑަށް ދަށްވެފައި މިއޮތީ. ފަޅުގެ ގިނަވެގެ މަސްތުގެ ވަބާ މިތޭ މިއޮތީ އިންތިހާ. ރަށުގެ އުފެއްދުންތަކާއި ދަނޑުވެރިކަމުގެ އުފެއްދުންތައް މާކެޓު ނިވެއި. ލޯކަލް ޓޫރިޒަމް އަފިރިން ގިނައެއްވެ ބޭނުންވޭ ސްޕީޑެއް ނިހިނގައި. ރަނގަޅަށް ޖީލަށް ބިނާކެރާ ލިބޭޖެހޭ ތައުލީމް ސްކޫލުން ބޭރުން ލިބޭޖެހޭ އެހީތެރިކަން ނިލިބެއި. ވަޒީފާއަށް ތައްޔާރު، ދިރިއުޅުމަށް ތައްޔާރު، ރަނގަޅަށް ޖެނެރޭޝަނަށް ބިނާކެރާ މިތެއި އެއްވެސް މަސައްކަތަށް ނިހިނގައި. ވަރަށް ކުދުކުދު މިސާލަށް ބެނަފެށުން އިހަކަށްދުވަހެ މިއައި އިސްލާމީ ބޮނޑޮ އީދަށް. އީދި ސައި ފިޔަވައި މިރަށި އެއްވެސް ކަމަންނެ. އެހެންމެ މިކަމުން އެނގެނީ އަފިރިންގެ އިޖްތިމާޢީ ގުޅުންތައް މިއޮތީ ވަރަށް ބޮޑަށް ހީނަރުވެގެން ގޮއްސޭކަން. އަފިރިން ތެބޭ ވެއި މިރަށް ކުރިން އޮ ޖޯޝާއި އިޖްތިމާޢީ ފޯރި ގިނޭ. ކުޅިވަރުގެ ހަރަކާތްތަކަސް މަދު، ފުރުސަތުތައް މަދު. މި މަގާމަށް މަ ކުރިމަތި މިލަނީ ކުރިން މީދޫ އޮން މަގާމަށް އިސް މީދޫއަށް މީދޫ އަލުން ހަދައިދިނުމަށް. މިކަމަށް މަ އެއްބާރުލުން ދެރޭ ކެންޑިޑޭޓް ނަމްބަރު 1ކަށް ވޯޓް އެޑައިދިނުން އަވަ ވަރަށް ބޮޑަށް އެދެން. ޝުކުރިއްޔާ. ޝާތިރް، ރަށި ކައުންސިލް ލީޑް ކެރާ، ރަށި ކައުންސިލް ރައީސް ކަމަށް ނުކުންނަ ކަލަކީ، ކުރިއަށް 5 އަހަރި ކުރިމަތިލާ ޖެހޭނެ، ހައްލު ކެރާ ޖެހޭނެ، ކީ މައްސަލަތައް ކަމަށް ޝާތިރް ގަބޫލު ކެރާ، ފާހަގަ ކެރާ މައްސަލަތަކީ ކޮބާ؟ ގޮންޖެހުންތައް ބައިވަރު ތެތިބި. މިހުށޭ ގޮންޖެހުންތަކުގެ ވާހަކަ ދައްކާ ކަމުގެ ނިފޭނާކެ އަފިންނަ މިރޭ އިރިއަރާތިކޮށް ސެ ވާހަކަތައް ދެއްކިއޭ. އެކަމަކީ، ވަރަށް ޕޮޒިޓިވްކޮށް ވިސްނާ ކަމުގެ ވެނީ ފޭނާކީ، މިހުށުހޭ ގޮންޖެހުންތަކުގެ ހައްލު ޓީޗާގެ ރިވެތި ތަސައްވަރުން ހާމަވެގެން އޭ. އެޔަށް އިރާދަ ކުރެވި ފޭނާ މިހުށުހޭ ގޮންޖެހުންތަކުގެ ހައްލު ލިބިގެން އޭ. އަފިރިންގެ ތަސައްވަރު ހަދަފައި އޮތީ މިހުށޭ ގޮންޖެހުންތަކަކަށް ވިސްނަފައި، އޭނަ ބަލަފައި، ރައްޔިތުންނާ މަޝްވަރާކޮށްފައި، ރައްޔިތުންގެ ޚިޔާލު ހޯދަފައި. މި ޚިޔާލު ހޯދުމުގެ އެތެރެ އަފިރިން މިރަށި ތިބި ތައުލީމީ ގާބިލު، އެކަމުގެ ފުންނާބު އުސް މީސްމީހުންނާ އެއްކޮށް މަޝްވަރާ ކޮށްފައި. އެގޮތުން އަފިންނަށް ފާހަގަވީ އެންމެ ބޮޑު އެއްކަމަކީ، މިރަށު އިޤްތިޞާދީ ހާލަތު، އިޤްތިޞާދު ކުރިއަރުވާ ޖެހޭކަން. އެގޮތުން އިޤްތިޞާދަށް ވަރަށް ބޮޑަށް ފޯކަސް ކޮށްފައި ތަޞައްވުރަށް ހެދި. އޭގެ ތެރެއިން އެންމެ ބޮޑު އެއްކަމަކީ ދަނޑުވެރިކަން. ދަނޑުވެރިކަމުން މިރަށަށް ނަފާ ހޯދައި ދިނުން. އެއީ ހަމަ ޔަގީނުންވެސް މިރަށަށް ވެވިޔޭނެ ކަމަށް ކަމަށް އަވަ ގަބޫލުކުރަން. އަދި އެކަމާ ގުޅޭ ތަޖުރިބާކާރުން، އަދި އެކަމާ ގުޅޭ މާހިރުންނާއި ވާހަކަ ދެކެވި، އެ އެންމެންގެ ޚިޔާލާއި މަޝްވަރާ އެއްކޮށް، އެކަމާ އަފިރިން ވަނީ ވަރަށް ރަނގަޅަށް ޕްލޭނަށް އެކުލެވިފައި. މިކޮޅު މިރަށަށް ދިމާވެގެން ހިނގާ މައްސަލައަކީ، ދަނޑުވެރިން އުފައްދާ ތަކެތި މާކެޓުކޮށް އެ ވިއްކޭނެ ނިޒާމެއް ނެތުން. އެކަން ކެޑުމަށްޓަކައި ޕްލޭންތަކަށް ވަނީ އެކަށައަޅަފައި. އަދި ހަމަ އެއާއެއްކޮށް ދަނޑުވެރިންނަށް ބޭނުންވޭ ގަސްކާނާއި، އަދި އެހެނިހެން ތަކެތި ވިޔަސް އެވެންނަށް ފޯރުކޮށްދޭނެ ވަސީލަތްތައް، އެ ފޯރުކޮށްދޭނެ ގޮތްތައް ހޯދުމުގެ ޕްލޭންތައް ވަނީ އެކަށައެޅިފައި. އަދި ހަމަ އޭގެ އިތުރަށް ދަނޑުވެރިންނަށް ބޭނުންވޭ، ދަނޑުތަކަށް ބޭނުންވޭ، މިރަށު 163 ދަނޑު އޮއްކޮށް، އެ ދަނޑުތައް ތިބީ ހަމަ މިކޯ ޖަންގަލީ ވަލެއްގެ ގޮތެއް. އެހެންމެ އެ ދަނޑުތަކީ ފެންސު ޖަހައި ދެރެ، ކަރަންޓު ލާއި ދެރެ، އެތަން ފެން ލާއި ދެރެ، ދަނޑުވެރިންނަށް އެތަން ހިތްފަސޭހަކޮށް، ދަނޑުވެރިކަން ވޭނެ މާހައުލާ އެތަނެއް ގާއިމުކޮށްދިނުމަކީ އަފިރިންގެ ތަޞައްވުރެއް ތެރޭ ހިމެނޭ ކަމަށް. މިރަށަށް ޒިޔާރަތްކުރާ ފަތުރުވެރިން އައިސް ބަލާ މިކޯ އޮތީ ޑްރެގަން ފްރުޓް ފާމް ކަމުގައި ވަނީ ފެހެނާކީ. ދެން ކުރިއަށް އޮތްތަނީ މީގެ ކޮންމެ ދަނޑަކީ ހަމަ ފަތުރުވެރިން ހަމަ ހިތްހަމަޖެހުމާއެއްކޮށް އުފަލާއެއްކޮށް ބަލާނެ ދަނޑުތަކަށް ކަމުގައި ހެދުން. ފަހަރަކީ އަފިރިން މިއާ ފުރަތަމަ އަހަރު ނުވަތަ ދެވަނަ އަހަރު ކާމިޔާބު ނުވެފޭހޭ، އެހެން ފެހެނާކީ ސްޕޭސްތަކަކަށް ބެހިގެން ގޮސް މިރަށު ދަނޑުތަކީ އެއްކަހަލަ ފެންސުތައް ޖަހާފައި އެކަންތައްތައް ކެޑުމަކީ އަފިރިން ކެރާނެ ކަމަށް ﷲގެ އިރާދަފުޅު. އެ ފެންސްތަކުގެ އަގަސް އަފިރިން މިކޯ ވަނީ ބަލަފައި. އެ ހިސާބަސް އަފިރިން ވަނީ ޖަހާފައި. ދަނޑުވެރިކަމުން އަފިރިން ނުކުންމާނެ ނަތީޖާސް އަފިރިން އޮތީ ހަދަފައި. އެ ހިސާބުތަކަސް އަފިރިން ވަނީ ބަލަފައި. ދިވެހިރާއްޖެ ބޭނުންވޭ، ދިވެހިރާއްޖޭގެ ފުޑް ސެކިއުރިޓީއަށް ބޭނުންވޭ އައިޓަމްތަކުގެ ތެރެއިން އަފިރިންނަށް މިރަށުން ދެތިން ހަތަރު ފަސް އައިޓަމަށް ނުކުންމިގޭ ކަމުގައި ވަނީ ފެހެނާކީ މިރަށަށް ބައިވަރު އާމްދަނީ ވަންނެ. އެހެންމެ އަފިރިން ނަގާނެ އެންމެ ބޮޑު އެކެއްތަކީ ދަނޑުވެރިކަމުގެ ސިނާއަތު. ކޮންމެ ކަމަކީ ވެސް ރައްޔިތުންނާ ގުޅިފައި ހިށި، ރައްޔިތުންނަށް މަންފާ ލިބޭނެ ކަންތައްތައް. ޓޫރިޒަމަކީ ހަމަ އޭގެ ޒާތެއް އަފިރިންނަށް ކުރިއެރުވޭނެ ކަމަށް ކަމުގައި އަވަ ގަބޫލުކުރަން. އަދި އެކަމާއި ގުޅޭ ފަންނީ މީސްމީހުންނާއި، އަދި އެކަމަށް މިކޯ މިރަށު މަސައްކަތް ކެރާ ހުށުވޭ ކުދިންނާ އެއްކޮށް ވާހަކަ ދެއްކޭނެކޮށް، އެއީ މިރަށަށް ވަރަށް ބޮޑު ކުރިއެރުމަށް ލިބިގެން އޭނެ، އަދި މިރަށު ވޭނެ ކަމަށް ކަމުގައި އެކުދިން ގަބޫލުކެރަތާ ޚުދު އަވާސް ގަބޫލުކެރަން. އެހެންމެ ޓޫރިޒަމަށް މިކޯ މިރަށަށް އިންވެސްޓު ކެރާ ކުދިންނާއި، އަދި ޓޫރިޒަމަށް އެވެރިންނަށް ބޭނުންވޭ އެހީތެރިކަމާއި އެއްބާރުލުން ކައުންސިލުން ދޭހެއްކަމުގެ ޔަގީންކަން ކުރީދުވަހެސް މަ އޮންނަނީ ދެރެފެ. އަދިސް ހަމަ އެ ޔަގީންކަން ދެން. ބީޗު ހަދައިދެރެ. އަދި އެވެރިންނަށް މިޅި އައްޑޫ، އައްޑޫ މީދޫއަކީ ވަކި ޑެސްޓިނޭޝަނެއް ގޮތެއް މާކެޓް ކެޑުމަށްޓަކައި ކެރާޖެހޭ ކަންތައްތައް އިރާދަކުރެވި ފެހެނާ ކައުންސިލުން އަފިރި ކެރާށުމަށް. މީދޫ ކިތަންމެ ވަރަކަށް ގެސްޓް ހައުސް ވެޑިޔަސް، ކިތަންމެ ވަރަކަށް މިތަނި ޓައިގާ ޝާކު ތިބިޔަސް، އެ ޓައިގާ ޝާކު ޖަރުމަނަށް ހިފަގެން ގޮސް އެއާ ނިދައްކާ ކަމުގައި ވެނީ ފެހެނާ ޖަރުމަނި ގެސްޓް މިތާ ނިޔޭހެ. އިޓަލީއަށް ގޮސް އެމީހާ އެއާ ނިދައްކާ ކަމުގައި ވެނީ ފެހެނާ އިޓަލީ ގެސްޓް މީހާ މިތާ ނިޔޭހެ. އެހެންމެ އައްޑޫ މީދޫ ކައުންސިލް އުފެދިގެން އާސް މާން ރައީސްކަން ލިބިގޭ ކަމުގައި ވެނީ ފެހެނާކީ އަފިރި އެއާ ހިފަގެން ގޮސް އެވެންނާ ހަމަ ދައްކަފެ ވެނާށުމަ މިއާ ތެބިހިށާ މިތަނި. މި ޓައިގާ ޝާކު ތެބޯތާ މިތަނި. މިއޮތީ މި ޓާޓަލް، މިއޮތީ މި ޑޮލްފިން، ދީ މިއެއްތެއްތާ އަފިރި ދައްކާށުމާ ދައްކަގެން އެވެރިން ގިނޭށުމާ. އެ ޑައިވަރުން މިތާން އޭ ކަމުގެ ވެނީ ފެހެނާ ފޯމުލަކު ކުރިއަރަގެން ގޭލެކަ އައްޑޫ މީދޫ ކުރިއަރަގެން ނިޔެއްޖެހޭ ސަބަބަށް ކަމަކާ އަވަ ގަބޫލަށް ނިވެން. އެހެންވީމަ އެކަން އަފިރިން ކެރާން މިތިބީ ނުކުމެފައި. އެޑިއުކޭޝަން ދާއިރާ ބަލާ ކަމުގައި ވެނީ ފެހެނާކީ އަފިރިން ހައްލު ކެރާޖެހޭ ބައިވަރު ކަންތައްތައް ތެބޭ. މަކީ ޓީޗާ ގޮތުން މަޝްހޫރުވެފައި ހިށި މީހާ. އެހެންވީމަ މަ ހަމަ ވަރަށް ބޮޑަށް އޭގެ ތަޖުރިބާ ތެބިހި. އެންމެ ފުރަތަމަ ބަލާ ކަމުގައި ވެނީ ތައުލީމު މި ފެށެނީ ޕްރީ ސްކޫލްތަކުން. ޕްރީ ސްކޫލްތަކަށް ކައުންސިލުން ދޭންޖެހޭ އެހީތެރިކަމާ އެއްބާރުލުން މިއޮތީ ނިދެރެ. އެ ގާނޫނެއް ބެނާ ގޮތުން އެވެންނަށް ދޭންޖެހޭ އެއްތައް މިކޯ. އެކަމަކީ، އައްޑޫ ސިޓީ ކައުންސިލުން މިހާ ހިސާބަށް އަވަކަލަސް އެއްވެސް ޕްރީ ސްކޫލަކަށް އެއްވެސް އެއްތައް ލިބޭނެ ކަމަކަށް މަކަށް ގަބޫލަށް ނިވޭ. އެކަށީގެންވޭ އެއްތައް ލިބޭނެ ކަމަކަށް. އެއީ ކޮންމެ މަހަކީ އެވެންނަށް ދޭންޖެހޭ އެއްތަކެއް ގޮތެއް ތެބޯވެ ކަނޑައަޅަފެ. އެހެންމެ އަފިންނަށް ކައުންސިލް ލިބިގޭ ކަމުގައި ވެނީ ފެހެނާ ﷲގެ އިރާދަފުޅުން ޕްރީ ސްކޫލްތަކަށް ބަރާބަރަށް ކޮންމެ މަހަކީ އަފިރި އެހީތެރިކަން ފޯރުކޮށް ދޭށުމަށް. ހެލްތަށް ބަލާ ފެހެނާކީ މަކީ ރައީސުލްޖުމްހޫރިއްޔާ ނޫން. އެހެން ފެހެނާކީ އަފިރިންގެ ފެންވަރުން ރަށި އަފިރިން ނިބެހެވޭނެ މުއައްސަސާ ހިންނަށް ޖެހޭ ހެއްކަމާ ގަބޫލެއް ނިކަރަން. އަފިރިން މި ހޮވަނީ، ތެބޭފުޅުން ހޮވަނީ ރަށު ކައުންސިލްގެ ރައީސް، ތެބޭފުޅުންގެ ޚިދުމަތްދޭ ހުށުވޭ މުއައްސަސާތަކަށް އެ މީހާ ބެހެވޭ ހެއްކަމަށް މަ ގަބޫލު ކެރަނީ. އެހެން ވެވެނާކީ ސިއްހީ މަރުކަޒު ހިންގި ބޭސް ފިހާރަ ރޭގަނޑު 10 ގަޑި ބައިވީމޭ ބަންދުކޮށްލައި، ރޭގަނޑު ދަމި ބަލިވޭ މީހާ ހަމަ މަރުވީސް ވަރިހަމަ ތައު؟ ސުވާލަކީ. އެކަމަށް ހައްލު ގިނޭ. އެއީ އެސްޓީއޯ ވާހަކަ ދައްކަ، އެސްޓީއޯ ބޭސް ފިހާރަ ފޭނާ ހިނގަނީ. އެސްޓީއޯ ވާހަކަ ދައްކަގެން އެ ބޭސް ފިހާރަ 24 ގަޑިއަށް ހުޅުވާ މަސައްކަތް ކެރާށުމާ، އެކަމަށް އެ ވެރިން އިޖާބަ ނިދިން ކަމުގެ އެނީ ފޭނާ އެ ގޭނޑެ ހިށަގެން އެތަން އަފިރިން ނުކުމިގެން އޭނެ. އެވެރިންތޯ ބަލިވޭނެ، އަފިރިންތޯ ބަލިވޭނެ، އަފިރި ބަލާށުމާ، ދީ އެހެން އެކަމަށް ވީހޭ މަސައްކަތަށް ކޮށްގެން އައްލާހުގެ އިރާދަފުޅުން އެކަން ކާމިޔާބު ކެރާށުމާ. ކުށުވެސް މައްސަލައަކީ މި ވަރަށް ގިނަ ކަންތައްތައް ގުޅިފައިވޭނެ ސޯޝަލް އެހެނިހެން މައްސަލަތަކާއި، އޭގެ ތެރެއިން ވަރަށް ބޮޑު އެއް މައްސަލަ ޑްރަގް މައްސަލައަކީ. މިކަން ހައްލު ކެޑުމަށްޓަކާ އަފިރިން މަސައްކަތް ކެރާ ތެބެ ޖެހޭ. ފަރުދީ ގޮތުން އަފިރިން މަސައްކަތް ކެރާ ތެބެ ޖެހޭ. ކައުންސިލުން އެކަން މަސައްކަތް ކެރާ ޖެހޭ. މަ ގަބޫލު ކެރާ ގޮތޭ ކައުންސިލުން އެކަށީގެންވޭ މަސައްކަތަށް ނިވޭ އެކަމަށް. ނިވީމޭ ކައުންސިލުން މި ބެނަނީ އެ ޕޮލިހުންގެ ކަމަކަށް، ޕޮލިހުން ބެނާނެ އެހެން މީހުންގެ ކަމަކަށް، އެނެއްބާކިން ބެނާނެ އެނެއްބާހިން ކަމަކަށް. މި މައްސަލަތައް ހައްލު ކެޑުމަށްޓަކައި އަފިރިން އެކަށީގެންވޭ ޕްލޭނަށް ތެބޮ އެކަށައަޅަފައި، އައްލާހުގެ އިރާދަފުޅުން އަފިންނަށް މި ކައުންސިލް ލިބިގޭ ކަމުގެ ވެނީ ފެހެނާކީ. އަފިރިއަށް މިރަށި އެ ކަމުގެ މިކޯ ތިބި 20 ކުދިން ކަމުގެ ވެނީ ފެހެނާ 10 ކުދިން ބޭސްކޮށްފައި އެކުދިންނަށް ބަލިން ފަރުވާ ދޭށުމަށް. އެކުދިންނަކީ މާ ގޯސްބާކިން ކަމުގެ އަވަނިދަކުން އެއީ ބަލިކުދިން ކަމުގެ ބަލަގެން އެކުދިންނަށް ދޭއްޖެހޭ ފަރުވާ އެންމެ ރަނގަޅަށް ގޮތެއް ދެރެގެން އެވެންނަށް އަޅާލާގެން އެކަން ކޮށްލީ ކަމުގެ އެނީ ފޭނާކީ. އެއީ މިރަށުން ނެތިއޭނެ ކަމަށް ކަމުގެ އަވަ ގަބޫލު ކެރަ 100% ނިނެތިއޭ. އެހެން ފޭނާކީ 50%އާއި 80%އާއި ދެމެދުގެ އަދަދަށް ކާމިޔާބު ވޭ ހެއްކަމީ ޝައްކު އޮއްކަމަށް ނޫން. އައްލާހުގެ އިރާދަފުޅުން އެކަން ކެރާށުމަށް. ޝުކުރިއްޔާ ޝާތިރު ބިކޯ. މި ދެން އެނަ ސުވާލާ އެއް މި ޖެހެނީ، ސޮލިއުޝަންސް ޕްރޮބްލަމްސްތަކުގެ ވާހަކަ ދައްކަފިޔަ. އަންޖުމް އެންމެ ފުރަތަމައަކަށް، އަންޖުމް ފާހަގަކޮށްފި، އިޖްތިމާޢީ ރިޔަތި އާދަކާދަތައް ގެއްލިގެން އެބަގޭ ވާހަކަ، ޕްރޮބްލަމްސްތަކެއް ތެރޭ. އަދި ކޮރަޕްޝަނާއި ފަސާދަ އާއްމުވެފައިވޭ ވާހަކަ. ދެން، މިގޮތަށް ޕްރޮބްލަމްސްތައް. ސުވާލަކީ، އަންޖުމް ކުރިން ފާހަގަކެޑެ ޕްރޮބްލަމްސްތައް، މައްސަލަތައް، ގޮންޖެހުންތައް ހައްލު ކެރާ ކޮބާތޯ ގިނިވޭންޑޭނެ ޕެކޭޖަކީ ސަމަރައިޒްކޮށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މާ ކުރިން ފާހަގަކެރި މައްސަލަތައް ހައްލުކެރާ އަފިރިން ފޯކަސް މައިގަނޑު ހަދާއިރާކަށް ބާގެން ކުރިއަށް ގިނޭ ގޮތަށް މިއޮތީ ހަމަޖެހިފައި. އޯގާތެރި އަޅާލާ މުޖުތަމަޢަށް ބިނާކެރާ ހަރުދަނާ އިބްތިދާއީ ނުވަތަ އަސާސީ ސިއްހީ ހިދުމަތުގެ ނިޒާމަށް ބިނާކެރުން. ފުދުންތެރި އިޤްތިޞާދަށް ބިނާކެޑުމަށްޓަކައި ހާއްސަ އިޤްތިޞާދީ އިންކުބޭޝަން ސެންޓަރަށް ގާއިމުކޮށް، ކޯޕަރޭޓިވްތައް އަދި ކައުންސިލްގެ ކުންފުނި މެދުވެރިވެގެން ކުދި ވިޔަފާރިތަކާއި އަލަށް ފަށާ ވިޔަފާރިތަކަށް އެހީތެރިކަން ފޯރުކޮށްދިނުން. ޒުވާނުންނަށް ހާއްސަ ޔޫތު އިނޮވޭޝަން ހަބް އަދި ވޮކޭޝަނަލް ސްކޫލަށް ތައާރަފްކޮށް، ވަޒީފާތަކާއި ގުޅުވައިދެރެ އަމިއްލަ ވިޔަފާރިތައް ފަށުވާ އެކުދިންނަށް ބާރައެޑުން. ވިލުންވެރި ފެހި ވެއްޓަށް ގާއިމުކެރާ ހަރުދަނާ މަސައްކަތްތައް ކެރުމާއެކީ ރައްޔިތުންގެ ބާރަށް ފުރިހަމަ އޮންނަނެ ލެކަކަށް ކައުންސިލް ހިނގުވުމާއި އުމްރާނީ ވަސީލަތްތަކީ ހިށި ދަތިކަން ހައްލުކެރާ މަސައްކަތް ކެޑުން. މީގެ އިތިރަށް މަ ވަރަށް ބޮޑަށް އިސްކަން ދޭނެ އެއްކަމަށް ރަނގަޅަށް ޖީލަށް ބިނާކެރުމަކީ. ރަނގަޅަށް ޖީލަށް ބިނާކެރުމަށްޓަކައި ސްކޫލް ކުދިންނުން ފެށިގެން އެކުދިންނަށް ރަނގަޅަށް ޕަބްލިކް ކޯޗިން ނިޒާމަކީ އެތެރުން އެކުދިން އިމްތިހާނުތަކަށް ތައްޔާރު ކެރުމަށް މަސައްކަތް ވެގެން އެ ހަފްތާ ބަންދޭތެރެ އެކުދިންނަށް ރަނގަޅަށް ސެޝަންސްތައް ނަގައިދެރެ. މިރަށި މިކަލަސް ތެތިބިޔަ އެ ސެޝަންތައް ހިލޭ ސާބަހަށް ނަގައިދޭ ބޭނުންވޭ ބޭފުޅާ އެބޭފުޅުންގެ ބޭނުން ހިފަގެން އަވަ އިރާދަކުރެވިފެހޭ އިމްތިހާންތަކުން މިރަށި ކުދިން ހޯދާ ނަތީޖާ މިކަލައްޓޭ ރަނގަޅަށް ކެރާ މަސައްކަތް ކެރާށުން. ޓީޗާސް ދިނަކަށް ފާހަގަކެރިހެން ޕްރީ ސްކޫލަކީ ކައުންސިލެއް ގާނޫނަކުން ހަވާލުކޮށްފައި އޮތް ޒިންމާ. އެހެންވީމަ އެ ޒިންމާ އަވަސް ފުރިހަމަ އަދާކެރާށުން ކައުންސިލުގެ ފަރާތުން ޕްރީ ސްކޫލްތަކަށް ދޭއްޖެހޭ މާލީ އެހީތެރިކަން ބަރާބަރަށް އަފިރިންގެ ކައުންސިލުން ލިބޭހެ. ދެން އަދި މި ރަނގަޅަށް ޖެނެރޭޝަނަށް ބިނާކެޑުމަށްޓަކައި މި ކުދިންނަށް މެންޓަރިން، ކެރިއާ ގައިޑެންސް އޮޕޮޗުނިޓީސްތައް އަފިރިއަށް ހޯދައިދޭށުމާ. ވަރަށް ތެދެއް ވާހަކަ ބެނަފޭރުން މަ މިރަށި ސްކޫލުން ގްރޭޑް 7އް ނިންމަލައި ގްރޭޑް 8އަކަށް އެއްވެގެން ސްޓްރީމް ޗޫޒް ކެރާ ޓީޗަރުން އެދުވެހި މައްދިން ލަފާކީ މުޅު ކުދިން ކިޔަވަނީ ސައިންސަށް. ދަށް ކުދިންނަށް ކޮމާސް ކިޔަވަނީ. އެ އަންނުން އަފިރިންގެ ކައުންސިލުން އަފިރިން ކުދިންނަށް ވަކި މާއްދާތައް ކިޔަވަގެން ކުރިއަށް ގިޔޭނެ ރޮނގުތަކަކީ ކޮބާކަން އަފިރިއަށް ބެނައިދޭށުމާ. އަދި މި ރަށި ނޮލެޖް ސްކިލްސް މަދުވޭ ދާއިރާތަކަކީ ކޮބާކަން، ވަޒީފާގެ ފުރުސަތު އޮތް ދާއިރާތަކަކީ ކޮބާކަން، ރިޓަޔާ ކެރާ ތައްޔާރުވެފައި ތިބި މީހުން ތިބީ ކޮންކޮން ދާއިރާތަކަކަން ބަލައި ހޯދައި އެ ދާއިރާތަކުން މި ރަށި ކުދިން ބިނާ ކެރާ މަސައްކަތް ކެރާށުމާ. އަދި ޚާއްޞަކޮށް މިރަށަށް ބޭނުންވޭ ތައުލީމާއި ތަޖުރިބާ ކުދިން އެއްފެހޭ އެ ދާއިރާތަކުން މިރަށުގެ ކުދިން ބިނާކުރުމަށްޓަކައި ކައުންސިލުން ސްކޮލާޝިޕް ދެރޭ ބޮންޑުގެ އުސޫލުން އަފިރިޔަ ކުދިން ބިނާކޮށް، މިރަށުގެ ކުދިން މިރަށި ވަޒީފާތަކީ ތިބޭނެލެއް ހަދާށުމާ. އަދަސް މިކަލަސް އޮވް ހިތާމައަކީ މީގެ 21 އަހަރު ކުރިން މަ ކިޔަވައިދިން ބޭރު ޓީޗަރާ އަދިޔަސް މި އަތޮޅު މަދަރުސައި ތެތިބިޔަ. އެހެންވެ މަ މިބުނަނީ އޭޒް އަ ކޮމިއުނިޓީ އަފިރިން މިއޮތީ ފެއިލް ވެފައްޔޯ. އިންޖީނުގޭ ހިށި މީހަކާ އުމުރުން ދުވަސްވެގެން އެމީހާ ވަޒީފާއިން ރިޓަޔާ ކެރިމެ އެތަން ރިޕްލޭސް ކެރާނެ މީހަކާ ނިލިބުމަކީ އަފިރިން އަދު އޭޒް އަ ކޮމިއުނިޓީ ފެއިލް ވެފައި އޮތްކަމުގެ ނަތީޖާ. އަފިރިން މީހުން ބިނާ ކެރާއްތެވެ ޖެހޭ، އަފިރިން އެކުދިން އަތި ހިފަގެން އެކުދިން ރަނގަޅަށް މިސްރާބަކަށް މައިންބަފައިން ބޭނުންވޭ ކަހަލަ އެކުދިންނަށް ހަދާއްތެވެ ޖެހޭ. އަދި މަސްތުވޭ ތަކެތީގެ ވާހަކަ ދެއްކިމެ ބައެއް މީހުންނަށް މި ހީވަނީ މި ވަރަށް ކުދުކަމަކުގެ ވާހަކަ ހެން. އަދި އެވެރިން ރަނގަޅަށް ނިވޭށިޔޯ ގިނައިން މިބުނަނީ އެބާކިންގެ އުމުރޭސް ކޮންމެސް ދުވަސްވަރަކީ އެކަން ކޮށް އިސްލާހު ވެފައި ތިބި މީހާ. އެހެންވީމެ އަދު ހަގީގަތީ އެވެރިންނަށް ހިތްވަރު ދޭ ތިބި މީހުން އެހެން ބެނުމޭ އަފިރިން ދެރަވޭ. މަސްތުވޭ އެއްޗެތި ބޭނުން ކުރަނީ ހުސް ރައްޓެހިޔަ. އަފިންނާ އެއްކޮށް ކިޔެވި ކުދި، އަފިންނާ އެއްކޮށް ކޮޅުނަށްގޭ މީހާ، އަފިރިންގެ އާއިލާ މީހާ، ތިމާގެ މީހާ. މީ އެއްރަށަށް މި ކުދިން ކަނޑުވެފައި ތިބޭތަން ބަލާކަށް އަވަނީ ހިންނަށުން. މި ކައުންސިލުން އިރާދަކުރެވިފައި މަދުވެގެން ދެ ކުދިން ކޮންމެ އަހަރެއް ކައުންސިލްގެ ހަރަދި ރާއްޖޭން ބޭރަށް ފެނޑުވަގެން އެވެންނަށް ފަރުވާ ހޯދައިދޭށުން. އޭގެ އިތިރަށް އިންޓަނޭޝަނަލް ދުނިޔޭގެ އެންމެން ގަބޫލު ކެރާ ވަރު ރިހެބިލިޓޭޝަން ސެންޓަރަށް މިތަނަށް ގިނައިން މަސައްކަތް ކެރާށުން. އޭގެ ސަބަބުން މީދޫގެ އިޤްތިޞާދަށަސް ކުރިއެރުން ލިބިގެން އޭހެ. ވަޒީފާތައް އިތިރިވޭހެ އަދި ރާއްޖޭގެ އެކި ކަންކެޑެތަކުން މިތަނަށް ފަރުވާ ހޯދާ ކުދި އޭޝިޔާ. މީ ވަރަށް މަސްތުވާތަކެތީގެ މައްސަލައަކީ ވަރަށް ބޮޑު މައްސަލަ. ހާއްސަކޮށް މި މައްސަލަ ބޮޑުވެނީ ހަމައެކަނި މި މައްސަލަ ގުޅިފައިވަނީ އެކުދިންނަކާ އެކަނިއެއް ނޫން. އުފެއްދުންތެރި މަސައްކަތް ކެރާ މީހުންގެ މަސައްކަތްތަކަށަސް އެކުދިންގެ ފަރާތުން ނޭދެވޭ އަސަރު ތެބެ ކެރައި. އެހެންނޫނަސް ކަނޑިވެފައި ތިބި އަފިރިންގެ ރައްޓެހިން އަފިރިން ސަލާމަތް ނިކެރާ ބެހޭ އަފިރިން ކެންކެރާވީ. ކެންކެރާގަ ކައުންސިލަކަށް ވެނީ. ކައުންސިލުން ފެރިތަމާ ކެރާއްޖެހޭ ކަމަކީ ރަށި ރައްކާތެރި މުޖުތަމަޢު ރައްކާތެރި މާހައުލަށް ބިނާކެރުން. ދެވަނަ ކެރާއްޖެހޭ ކަމަކީ އޯގާތެރި އަޅާލާ މުޖުތަމަޢު. ފަރުދުންގެ މެދު އޮންނަ ގުޅުން ރަނގަޅަށް ކެރާއްތެވެ ޖެހޭ. އެހެންވީމައި، މި ހުށަހެޅޭ ކަމަކަށް ހައްލާއި، ހުށަހެޅޭ ކަމަށް ކެރާނެ ލެ އެނގިގެން، އެ ގާބިލުކަން ހިންނަ ހެދި މަ މިތަނަށް ކުރިމަތިލާގެން މިހިށީ. ޒަމާނީ އީޖާދީ ވިސްނުންތަކާއެކީ މީދޫ އައު ހަރުފަތަކަށް ގިނޭ. އެ ހުށަހެޅޭ ރައްޔިތުންގެ ފަރާތުން މަ އެދެނީ ކެނޑިޑޭޓް ނަމްބަރު 1ކަށް ވޯޓު އެޑައި އަދި މަގޭ ޓީމަށަސް ވޯޓު އެޑައި މި އިންތިހާބު އަފިރިންނަށް ކާމިޔާބު ކޮށްދިނުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އަންޖުމް. ޝާތިރް. ކުރިނަސް ޕްރޮބްލަމްސްތަކުގެ ވާހަކަ، މައްސަލަތަކުގެ ވާހަކަ ޝާތިރު ފާހަގަ ކެރެކޯ، އެއާ އެތަރުން ކޮންމެސް ވަރަކަށް ސޮލިއުޝަންސްގެ ވާހަކަސް އައި. އެހެން ފޭނަސް އަލުން މި ބައި އެތެރެ ޝާތިރުއަށް ފުރުސަތު ދޭށުން، ޝާތިރުގެ ސޮލިއުޝަންސް ޕެކޭޖެއް ފުލްކޮށް ކިޔައިދޭ ކައުންސިލްގެ މެންޑޭޓް އެތެރުން ވޭ ހިށި ކަންތައް. ޝުކުރިއްޔާ. މިރަށަށް ވަނީ ފަސޭހައިން ހައްލު ހޯދޭނެ އެއްވެސް ރަށަށް މަކަހީނުވެ މި ދިވެހިރާއްޖެތާކެ އޮންނަހެތީ. އެ މެހެން މެނީ ސަބަބުތަކަކާ ހެދި. މި ދިވެހިރާއްޖޭގެ، މިރަށި، މި ދިވެހިރާއްޖޭގެ ތިބި ހުށުހެއި ފުންނާބުސް މީސްމީހުން ކޮންމެ ދާއިރާއަކަށް ބެލިޔަސް ތިބީ އައްޑުއަތޮޅު މީދުން ނުކުމެފައި ތިބި މީހާ. ނޫސްވެރިކަމުގެ ދާއިރާއިން ބަލާކަމުގައި އެނެ ފޭނާ މިރޭ މިކަން ހޯސްޓް ކުރައްވާ އިމާދު ލަތީފަކީ ނޫސްވެރިކަމުގެ ދާއިރާއިން ވަރަށް ފުންނާބުސް ބޭފުޅެއް. އައްޑޫ މީދޫ ތުނޑާގެ އިމާދު ލަތީފް. ގާނޫނީ ދާއިރާއިން ބަލާކަމުގައި އެނެ ފޭނާކީ ހަމަ އެވަރު ބޭބޭފުޅާ. އިންޖިނޭރުގެ ކަމުގެ ދާއިރާއިން ބަލާކަމުގައި އެނެ ފޭނާކީ އެވަރު ބޭބޭފުޅާ. ޕްލޭނިން ދާއިރާ ބެލިޔަސް ހަމަ އެވަރު. ދެން ކޮން ދާއިރާއަކުންތޯ ނެތި، ޓޫރިޒަމް ދާއިރާ ބެލިޔަސް އެވަރު. އެހެންވެ، މި ހުށުހެއި ދާއިރާތަކުން އައްޑުއަތޮޅު މީދޫގެ ފުންނާބުސް ބޭބޭފުޅުން ތިބިކޮށް، މި ބޭބޭފުޅުންނާ ގުޅިގެން މި ހައްލު ހޯދުމަކީ އެއްވެސް އުނދަގޫ ކަމެއް ނޫން. ވަރަށް ފަސޭހަ ކަމެއް. ދިމާވެގެން ހިނގާހެސް މައްސަލައަކީ މިވެންނާއި އެކަހެރިވެގެން ހިނގާކަން. މާލޭ ވެރިން ތިބިމެއި އެއީ މިރަށު ރައްޔިތުން ކަމުގައި ނިބެލުން. މަ ކައުންސިލަށް، ކައުންސިލްގެ ރައީސް ކަމަށް އައްލާހުގެ އިރާދަފުޅުން ގީގޭ ކަމުގައި ވެނީ ފޭނާ އެންމެ ފެރަތަމަ ކެރާ ކަންތައް ތީގެ ތެރެ ހިމެނޭނެ ނެތް. މި ބޭ ހުށުހެއި ބޭބޭފުޅުން ރަށަށް ގިނާސްގެން އެ ބޭފުޅުންނަށް ހައްގު ޝުކުރު އަދާކޮށް، އެ ބޭފުޅުންނަށް އެވޯޑް ދިނުމުގެ ހަފްލާ ބޭއްވުން. އެއީ އަފިރިންގެ ތިބި ޕްރޮފެސަރސް ދި ދުނިޔޭގެ އެކި ތަންތަނި ތިބި. އެހެންވެ، މިވެރިން ގިނާސްގެން މިވެންނަށް ހައްގު ޝުކުރު އަދާކޮށްފައި، މިވެންނަށް އެވޯޑު ދެރެފައި، މިވެރިން އެކެހާ އަފިރިން ބެނާނެ، މިރަށި ހިށި މި މައްސަލަތަކާ، މި މައްސަލަތައް ހައްލު ކެރާނެ ލެ އަފިންނަށް ބެނައިދެއްކެ. މަ ހަމަ ޔަގީން އަފިރިންގެ ރަށީ ތާރަކާ ކަމުގެ އެނެފޭނާގެ ރަށުގެ ލެއި އެވެރިންގައި ހިނގާހެން، ރަށުގެ ކުލުނު އޮންނަހެން. މާ މި ދޭތެރެ މާލެ މި ކެމްޕޭނެ ވަރަށް ގިނަ ދުވަސް ހޭދަކޮށް މާލެ އޮތެ ވެވޭނެ. މާލޭ އެތިބިޔަ އެވެރިން މާލޭ ތިބެނީކީ ކޮންމެހެން އެވެރިން މާލޭ ތިބޭ ހިތަކު ނޫން. ވަރަށް ގިނަ މީހުންނާ ދިމާވެގެން ބެނަނީ ތިމާމެ މިތާނގަ އައިސް ކެންކެރާނެ ތައު. މިސާލަކަށް ބަލާކަމުގެ އެނި ފޭނާއަކީ އިންޖިނޭރަކާ ގޮސް އާސް މިތަނީ ހެށަކި ކެންކެރާނެ ތައު. ދީ މިސާލަކަށް ބެނާ ކަމުގެ އެނި ފޭނާއަކީ ތައުލީމު ގޮތުން އެވަރަށް ފުންނާބުސް ބޭބެ މީހަކާ މިތަނަށް އާސް ކެންކެރާނެ ތައު. އެހެންވެ، މިތަނީ އެ ފުރުސަތުތައް ހުޅުވާތެވެ ޖެހޭ، މިތަނުން އެކަންތައް ލިބޭ ކަމުގެ އެނި ފޭނާ އެވެރިން އާސް ތިބޭނެ މިރަށި. މިރަށަށް ޚިދުމަތްކެރާ. އެވެރިންގައި ރަށަށްޓަކައި ލޯބި ހިންނަކަން އަފިންނަށް އެނގޭ ސޯޝަލް މީޑިއާ ޕްލެޓްފޯމްތަކުން އެވެރިން ލޭނަ އެއްތެއްތައް ބަލަލީމައި. ވަރަށް ގިނަ ވާހަކަ ދައްކާށި ރަށާއި ގުޅޭ ގޮތުން. ދެން އެވެންނާ ދިމާ ބަދަބަސް ބެނުމަކީ އެއްވެސް ހާލަތެއްގަ މައިދޭ ކަމަށް ނޫން. އެއްވެސް ބޭފުޅަކަށް ބައެއް ފަހަރަށް އެ މަންޒަރުތައް ފެނޭ ހެދީވެ، އެކަން ހުއްޓަލިއުމަށް ނަސޭހަތްތެރިވެން ހުށައެ ބޭބޭފުޅުން އެކަން ކުރައްވާ ބޭފުޅަކާ ހިށިކަމުގެ އެނި ފޭނާ. އެހެންވެ، މިދެންނެވި މީހުންގެ، މިދެންނެވި ފަރާތްތަކުގެ އެހީތެރިކަމާ އެއްބާރުލުމާ އެއްކޮށް، ރަށް ޕްލޭނަށް ސަފަރި ކަރާށުމާ، ރަށުގެ 20 އަހަރުގެ ތަސައްވުރަކަށް ސަފަރި ހަދާށުމާ، އެ ތަސައްވުރާ އެއްކޮށް، ރަށަށް ކުރިއެރުން ހޯދުމަށްޓަކައި ދެން ކެރާޖެހޭ ކަންތައްތަކަށް ސޯދާށުމާ. އޭގެ ތެރޭ ހިމެނޭނެ ފަންޑު ހޯދުން، ފަންޑަކީ އެންމެ މުހިއްމު އެއްކަންތައް، އެހެންވެ އެ ފަންޑު ހޯދަން އެކަން ކެރާށުމާ. މި ކައުންސިލަށް އެ މާ ނިންމިކޮށް، މާ ހިޓި ހިސާބުތައް ހަދަފެ. އަފިންނަށް އެނގެއި، އަފިންނަށް އެނގެއި ސަރުކާރުން މިތަން ލިބޭނެ ކިހޭވަރަކީ ފައިސާކަން. އަފިންނަށް އެނގެއި މިރަށަށް މިކޯ ހަރަދުވޭނެ ކިތައް ރުފިޔާ ކަމަސް. އަފިންނަށް އެނގެއި ކައުންސިލް ބަދަލުވީމެ ހަރަދުވޭނެ ކިތައް ރުފިޔާ ކަމަސް. ކައުންސިލް އާލަށް ނަގާޖެހޭ މުވައްޒަފުންގެ އަދަދު. މިވެރިން ނެގިމެ އެވެންނަށް ދެން އިތިރިވެގެން އެނީ ކިހޭ ވަރަށް ކަމަސް. މި ހިސާބުތައް ޖަހާފައި އަފިރިން ތިބީ ވަރަށް ތައްޔާރުވެގެން އަފިރިން މިތިބީ އިރާދަކުރެވިފައިނާ މިކަން އަފިރިން އިންޝާﷲ ކެރާށުމާ. މިކަން ކެޑުމަށްޓަކައި މިބެނި ތަޖުރިބާކާރު މީސްމީހުންގެ އެހީތެރިކަން އަފިރި ހޯދާށުމާ. ހޯދަގެން އަފިރިން މިކަން ކެރާނެ. އެއްވެސް ހާލަތެއްގަ އަފިރިން ރޭށުމާ ކައުންސިލް ބަޖެޓުން ތަޖުރިބާ ދަތެރެ ހޯދާ، ތަޖުރިބާ ދަތެރެ ހޯދާ އުޅެނީ ސްކޫލް ކުދިޔަ. އަފިރިން ކައުންސިލެއް ތިބޭ މީހުން ގޮސް ތަޖުރިބާ ދަތެރެ ހޯދާ، ތަޖުރިބާ ދަތެރެ ކޭފައި މިޅި ގައުމޭ ތެރެ ގައުމުން ބޭރަށާއި ދިއްބަފައި ކައުންސިލެއް އޮންނަ ލާރިކަޑާ ހުސްކެޑެމެއި. އެ ރައްޔިތުންނަށް ހަރަންކޯރުވެނީ ރައްޔިތުންނަށް ދޯކާ ދެނީ. އެކަން ކެރާކަށް ނޫން އަފިރިން މިހެނީ. ކައުންސިލެއް އޮންނަ ބަޖެޓުން އަފިރިން އެއްކެމި ރުފިޔާސް ޚަރަދު ކެރާނެ ރައްޔިތުންނަށް ޓަކައި. އެކަން ކެޑުމަށްޓަކައި އަފިރިން މިހެނީ. އިރާދަކުރެވިފައިނާކީ، ﷲގެ ރަޙުމަތްފުޅު މި ކައުންސިލް އަފިންނަށް ލިބިގޭ ކަމުގެ އެނި ފޭނާކީ. މަގޭ އުއްމީދަކީ، މަގޭ އުއްމީދަކީ މި ދިވެހިރާއްޖެއިން އެއްވަނަ ކައުންސިލް، އެއްވަނަ ކައުންސިލް ކަމުގައި މި އައްޑުއަތޮޅު މީދޫ ކައުންސިލް ހެދުން. އެކަން ކާމިޔާބު ކެޑުމަށްޓަކައި މި ހުށަހެ ކަންތައްތައް ގިރާކޮށްގެން އަފިރި އޭށުމަށް، އިންޝާﷲ އަފިރި މިކަން ކެރާށުމަށް، ތެހުށޭ ބޭފުޅުންގެ ފަރާތުން މައެދެނީ ހަމަ އެއްކެމި ކަމަށް މިކޮ އެ ކެންޑިޑޭޓް ނަމްބަރު 2 ޓީޗާ ވޯޓު ދިނުން. ތެވެރިންގެ ވިސްނުން، ތެވެރިންގެ ރޭވުން، ކުދުކޮށް އެއްކަވަރިކޮށްލާފައި ތެވެރިންގެ ޕާސަނަލިޓީއޭ ބެހޭ ގޮތުން ސުވާލަށް ކޮށްލާށުން ހަމަ އެއްބުރު މަހިތުން މީދޫ ރައްޔިތުންނަށް ތެވެރިންގެ ޕާސަނަލިޓީ އެނގުމަށްޓަކައި މި ސުވާލު ވަރަށް މުހިއްމު ސުވާލަކަށް ވެފޭ. ކޮންމެ މީހަކާގެސް ތިބޭހެ ސްޓްރޯންގް ޕޮއިންޓްސް ހަމަ އެގޮތަށް ބަލިފަ ވީކްނެސަސް. އެހެންވީމަ އެންމެ ފުރަތަމަ އަންޖުމް ކޮބާތޯ؟ އަންޖުމް ރައްޔިތުންނަށް އަންޖުމްގެ ޕާސަނަލިޓީ ކެއިދޭފެނާ ތިމާގެ ސްޓްރެންތަކީ ކޮބާކަން، ތިމާގެ ވީކްނެސަސްއަކީ ކޮބާކަން ކެއިދޭނެ. ޝައްކަންނެ ކޮންމެ ފައިސާ ފޯތަކިޔަސް ދެބި ހިންނަހެ. ހަމަ އެފަދައިން އިންސާނުންނަސް ސްޓްރެންތާއި ވީކްނެސް ތިބޭހެ. އެގޮތުން މިވަގުތެ އެންމެ ބޮޑަށް ޗެލެންޖަކީ ރަށުން ބޭރޭ ވަޒީފާއި ގިނަ ދުވަސްތަކަށް ވޭތުކޮށް ފިށަވެއި ކުއްލިއަކަށް އާސްސޭ މި މަގާމަށް ކުރިމަތިލާގެން ހިށުން. ވަރަށް ގިނަ މީހުން އިއްތިފާގުވެނީ އެ އަސްލު މަގޭ ވަރަށް ބޮޑަށް ބަލިފާ ކަމަށް. އަވާސް ގަބޫލު ކެރަން މަހިޓީ މި ރަށުން ބޭރެ. މާސް މި ރަށުން ހިޖުރަ ކެރީ ތައުލީމު ހޯދާ. އޭގެ ފަހު ތައުލީމު ހޯދުމަށްފަހި އެ ހޯދި ތައުލީމާއި އެކަށީގެންވޭ ވަރަށް ވަޒީފާ އެވަގުތެ މި ރަށުން ލިބޭން ނެންމެއި މާ ވަޒީފާ އަދާކެރުމުގެ ގޮތުން މާލޭ ހިށި. ދެން މީ ބަލިފާކަށް ވިޔަސް މަ ގަބޫލު ކެރަނީ މީ މަގޭ ސްޓްރެންތަކީ ވެސް. އެހެން ބެނާން މި ޖެހެނީ މި ރަށުން ބޭރެ މި ހޭދަވީ ދުވަސްތަކީ ތެރެ ވަރަށް ގިނަ ސިޔާސީ އިސްވެރިންނާއި ރާއްޖޭގެ ބޮޑެތި ވިޔަފާރިވެރިންނާއި ބައިނަލްއަގުވާމީ ޖަމިއްޔާ ޖަމާއަތްތަކާއި އަދި ބޭރެ ހަތް ގައުމަކަށް ދަތެރެކޮށް އެކި އެކި ޕްރޮޖެކްޓްތަކީ މަސައްކަތް ވެފައި ހިށިހިށުމަކީ މަށް ލިބެނެ ވަރަށް ބޮޑު ތަޖުރިބާ ކަމަށް އަދި ވަރަށް ގިނަ މީހުންނާއި ގުޅުން ގާއިމްވެ ވަރަށް ރަނގަޅަށް ނެޓްވޯކަށް ގާއިމްވެފައި އޮތުމަކީ މި ކައުންސިލް ރަނގަޅަ ގޮތެއް ހިނގުވާ މަ ލިބިގެން އޭނެ ވަރަށް ބޮޑު ކުރިއެރުމަށްކަމަށް އަވަ ފާހަގަ ކެރަން. ދެން އޭގެ އިތިރަށް އިންޖިނިއަރަކަށް ވުމުގެ ސަބަބުން މަކީ ޕާފެކްޝަނިސްޓަށް އެ ވޭތަކީ އިންޖިނިއަރިން ދާއިރާ އެއްކެމި މިސްޓޭކަކަށް ސެދޭކަށް ނިހިންނެހެ. އެއްކެމި މިލިމީޓަރަކުގެ ތަފާތަކުނަސް ވަރަށް ބޮޑަށް ގޯހަށް ހިނގަފޭހެ. އެހެންވީމެ މާއި އެއްކޮށް މަސައްކަތް ކެރާ މީހުން ރަނގަޅަށް މަސައްކަތް ކެރާ އަވަ ވަރަށް ބޮޑަށް ޕުޝް ކެރަން. ފަހަރަކީ ދެން މަސައްކަތް ކެރާ ތިބި މީހުންނަށް ކުދުކޮށް އުދަގުލަސް ވެފޭހެ. އެކަމަކީސް މަ ބޭނުންވެނީ މަ ކެރާ ކަމަށް ވީހެއްޔަސް ރަނގަޅަށް ވީހެއް ފުރިހަމަ ކެރާ. މަ މިތަނަށް ކުރިމަތިލާގެން މިހިރީ ރަށުން ބޭރަށް ހޭދަވީ ދުވަސްދުވަހި ލިބެނެ ތަޖުރިބާތަކާއި އުފެދެނެ ނެޓްވޯކްތަކާގެ އެހީއާއި އެކީ މީދޫ ރައްޔިތުން ބޭނުންވޭ ފަދަ މީދޫއަށް މިތައި ބިނާ ކެރާ. މަގޭ ކެންޑިޑޭޓް ނަންބަރަކީ ކެންޑިޑޭޓް ނަންބަރު 1. މަ ވޯޓްލައިދިނުން އާވަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކީ މީދޫ ރައްޔިތުންގެ އަރިހުން އެދެން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އަންޖުމްގެ ޕާސަނަލިޓީއޭ މެދެ ހީވެނިން ރައްޔިތުންނަށް ކުރިން ނިޔެގޭ ތެތި އެނގޭހެން. ޝާތިރު، ކޮބާ ޝާތިރުގެ ޕާސަނަލިޓީ ކެދެނެލެކި ކޮބާތޯ ސްޓްރެންތަކީ، ކޮބާތޯ ބަލިފާކީ، ކަންކަން ހަޖަމު ވޭތޯ، އަޑުއެހުމުގެ ގާބިލްކަން ހިންނަތޯ؟ ކޮންމެ އިންސާނަކާގައިސް ހިންނަނެ އެއްތައްތައް މި ފާހަގަކުރާ މިޖެހެނެ ދީ. ދެން އެއްވެސް ފަރާތަކުން އެބާކީ އެމީހަކާ ނީގޭ އެމީހަކާގެ އިންނަ ވީކްނެސްއަށް. އެހެން މާސް ގަބޫލު ކެރެނެ މަގޭ ޔާ ނެއްކަމަށް މަކީ އެންމެ ޕާފެކްޓް މީހާ ގޮތެއް މާސް ގަބޫލު ކެރެނެ. އެކަމަށް އިންސާނަކަށް ވީތީ މަގައިސް އެޔާ ހިންނެއްކަމަށް އަވަ ގަބޫލު ކެރަން. ދެން މަގޭ ސްޓްރެންތަކީ މަގޭ ޕޮޒިޓިވް މައިންޑް. ނުންޕޭނާ މަ ވަރަށް ޕޮޒިޓިވް ކަންތައްތަކާ ދޭތެރެ ވިސްނާ ވިސްނުން. ވަރަށް މަކީ ނެގެޓިވް މައިންޑެޑް މީހެއް ނޫން. މަކީ ޕޮޒިޓިވް މައިންޑެޑް މީހެއް. އެހެންވެ އެ މަގޭ މެޅި ސްޓްރެންތު ކަމުގެ މަ ގަބޫލު ކެރެން. އެހެންވުމުގެ ސަބަބުން ވޭލެހެކީ އަވަ ގަބޫލު ނިކެރަން އެއްވެސް ކަމަކީ ނިވޭނެ ކަމަށް ކަމުގެ. ކޮންމެ ކަމަކީ ވޭނެ ކަމަށް ކަމުގެ މަ ގަބޫލު ކެރެން. އެއީ މި އިމާރާ މާދުމައި އިރުފުހޭ ކަލަކަށް ބަދަލު ކެރާ ޖެހޭ ފޭނާކި އެކަމަސް ވޭހެއްކަމަށް މަ ގަބޫލު ކެރެނީ. އެއީ ފަހަރަކީ ދެބާކިން ލާގެން އެކަން ނިވެފޭހެ. އެކަމަކީ 50 ވެރިން ލާގަށް ކަމުގެ އެނި ފޭނާކި 50 ކަން ވޭހެ. އެކަމުގެ ވަރަށް ރިވެތި ނަމޫނާ ކުރިއެރޭ ޖަލްސާއި ސަވަ ދެއްކިން އަފިރިންގެ ރަށި ޕާލަމަށްގެ ވާހަކައަކަސް ދީ. އަފިރިންގެ އިބުރާބެ އަމަ މޭސްތިރީ ކަމުގެ ދަށި އަފިރިން ހަމަ އެއްރޭ ކުދު ވޭލެކެޑަކީ އެތެރެ އެކަން ނިންމަލެގޭ. އެހެންމެ ކަމަށް ކެރާޖެހިގޭ ކަމުގެ އެނެ ފޭނާ އެކަން ވޭހެއް ކަމަށް މަ ގަބޫލު ކެރާ ކެރުން އެ މަގޭ ހިށި އެންމެ ބޮޑަށް ސްޓްރެންތު ކަމުގެ މަ ގަބޫލު ކެރެނީ. އެއްވެސް ކަމަށް އަވަ ދޫނި ކެރާށު. އެހެންމެ ރައްޔިތަކާ ކަމަކީ ވެގޭ ކަމުގެ އެނި ފޭނާ ކީސް އެކަން ކޮށްދިނުމަށްޓަކައި ވޭއޮ ކޮންމެ ކަމަށް އެ ވޭއޮ ގޮތަކަށް އެކަން ކެޑުމަށްޓަކައި އަވަ މަސައްކަތް ކެރާށު. އެ ޔަގީން ކަމަށް. ދެން ބައެއް ހާލަތެއްގެ ބައެއް ކަންތައްތައް އެބޭހެ. އެއީ އަފިރިންގެ ބާރުގެ ދަށި ނެތް ކަންތައްތީ ސެވޭހެ. އަފިންނަށް އެހެންމެ އެ ކަމުން ހިތްވަރު ލިބިގެން އަވައި ކުރިއަށް ވޭށު. ދެން ވީކްނެސްގެ ގޮތެއް މަގޭ އިދިކެޑެ ކެންޑިޑޭޓުން ވަރަށް ބޮޑަށް މަގޭ ވީކްނެސްއެއްގެ ގޮތެއް ފާހަގަ ކެރާ އެއްކަމަށް މީހުންނަށް ގުޅަވޭސް އެބެނެތާ އެ ވަރަށް ކަޅު މީހަކާ އެއްކޮށް ހިންނެ ކެންވީތޯ. މަ ވަރަށް ބަލި ކެރާ ދެރަ ކެރާ އެ ތަންކަޑަ ކުލާލި ކެންޑިޑޭޓަށް އެހެން މީހުންނަށް ގުޅަފެ، ވަރަށް ގިނަ މީހުންނަށް ގުޅަފެ އެ ވާހަކަ ދައްކައި. ދެން އެހެން ފޭނާކި ސޭސް މަ ގަބޫލު ކެރެނެ މަގޭ ސްޓްރެންތައް ކަމުގެ ދީ. އެ ބޭނެތާ މީ ކަޅު އެއްތެއްތެޔޮ އާރު ލާނެ. ދީ އެހެންމެ މަގޭ އާރަސް ލާކަމަށް މަ ގަބޫލު ކެރެނީ. އެހެންމެ އޭސް މަގޭ ސްޓްރެންތައް ގޮތެއް މަ ނަގާ އެކެއްތަ ދީ. ދެން އައްލާހު ސުބްޙާނަހު ވަތަޢާލާ އެކި އިންސާނުން ހައްދަވެފޭނެ އެކި ސިފަތަކާ އެކި ކުލަތަކާ އެކި ގޮތްގޮތަށް. އެ އަފިރިން އަފިންނަކަށް އެއަކަށް ބަދަލު ނިގިނެވޭ. އަދި ބަދަލު ގިނަ މަސައްކަތް ކެޑުމަކީ އަފިރިން އުފެއްދެވި ގޮތާއި ދެކެޑާ އަފިރިން މަސައްކަތް ކެޑު. އެހެންމެ މަރަސް އެކަމަކީ ބައެއް ފަހަރަށް ފާއިސާ ލާގެން ދޫނަސް ވެވިއޭ ދޭ ކަމަކީ. އެކަން ކެރާ ކަމަށް ބޭނުމަށް ނޫން. މާ އުފެދިފޭ ހިށި މާ ހިންނަޖެހޭ ގޮތަށް. އެހެންމެ އެ ގޮތާ ކުރިއަށް ވޭށު. އެހެންމެ އޭސް މަގޭ ސްޓްރެންތައް މީހަކާމެ މަ ވަރަށް ބަލި ކެރާ މަސައްކަތް ކެރާ ކަމުގެ އެނި ފޭނާ އެއާއި ދެކެޑާ މަސައްކަތް ކެރާށު މަ ވަރަށް ބަލި ނިވޭ ހެއްލެކަ. ދެން އަވަސް ގަބޫލު ކެރަން ބައެއް ހާލަތްތަކީ މަގޭ ސިންހެ ދީ ވީކްނެސް ކަންތައްތައް. މީ އެގޮތުން މީހާ ވަރަށް ގިނަ ބެނާށޭ މަކީ ވަރަށް ރެޑިގަދަ މީހެއް ކަދެ. އަފިރިންގެ އާއިލާކީ ރެޑިގަދަ އާއިލާކަށް ބެނައި ހަދަތާ ދީ. ދެން އެކަމަކީ މީ އެއްބޮޑަށް އިންތިޚާބު މި ނިމިގެން އޭކަލަކީ އަވަ އެއްވެސް މީހަކާ ރެޑިވެރިކަމަށް ނިދައްކަން. މާހިނި މާއިދިމާ ކީވަރާ އެއްތެތި އެއްވެސް ކެންޑިޑޭޓަކާ އިދިމާ އަދި ނިކޭހެން މި އިންތިޚާބު އެތެރެ. މަގޭ އިދިކެޑެ ފަރާތްތަކުން. އަދިއެސް ކެނި، އިއްޔެސް ކެނި، އަދަސް ކެނި. މާދުމެއްޔެސް ކޭށި، އަދި އިންތިޚާބު ނިމުނުމީސް ކޭހެއްކަން ނޭނގެ ދީ. އެކަމަކީ، މާ މިޔާ ނުކުމިގެން އައި، އެހުށުވޭ ކަންތައްތެއް ހަޖަމްވޭހެއް ކަމުގެ ޔަގީންކަން މަ އޮންމެ. އެއްވެސް މީހަކާ ދިމާއަށް ބަހަށް ނިބެނަން އެއްތަން ނިކޭ މިހާ ހިސާބަށް މާސް މި ނިންމަލެނީ. އެކަމަކީ، އިދިކެޑެ ކެންޑިޑޭޓުގެ ފަރާތުން، އިދިކެޑެ ތަންކަޑަ ކުލާލި ކެންޑިޑޭޓުގެ ފަރާތުން މީހަކާ ގުޅިފޭނަކީ ޝާތިރުއަކީ މިވެނި މީހަކާ ވަގަކާ ވެނަކެއްތަކާ ކޭފެ ވާހަކަ ނިދައްކާ އެއްވެސް މީހެއް ނެ. އެކަމަކީ އެސް އެ ހުށައެއްތައް މައު އެނގޭ މާތްދިމާ ކޭހެއްކަން މިކަމަށް ކުރިމަތިލާގެ އާމެ. ސީނު މީދޫ ބިނާ އަހުމަދު ޝާތިރު އެދިމާ ނިކޭޝިޔަ މިކޯ ކޭނެ އައްޑޫ މީދޫ ކައުންސިލްގެ ރައީސްކަމަށް ކުރިމަތިލާގެ ހިނގާ އަހުމަދު ޝާތިރު އެދިމާ. އަދިމަ ހޮވެނަސް ކޭނެ އައްޑުއަތެޅެ މީދޫ، އައްޑޫ މީދޫ ރަށު ކައުންސިލްގެ ރައީސް އަހުމަދު ޝާތިރު އެދިމާ ކޭޝިޔަ. އެކަން ހަޖަމު ނިވޭ ފެހެނާކި އެ މަގާމަށް އެ ކުރިމަތިސް ނިލާނެ، އެ މަގާމަށް ކުރިމަތިލާ ކުފޫ ހަމަވެގެން މާސް ހިށި. އެހެންމެ މަ ގަބޫލު ކެރެނީ އިލެކްޝަނުން އެ ހުށަހެޅި ޝަރުތުތަކަށް ވަނީ އިތިރި ޝަރުތުތަކަސް މަގޭ ފުރިހަމަ ކަމަށް. އެހެންނޫނީ އެ ހަޖަމުގެ ވާހަކަ އެވެރިންގެ ޝަރުތަކޭ ތެރެ ނިއޮވެ. އެވެރިންގެ އޮންނެ ދަރަންޏެއް ސާބިތު ދަރަންޏޯ ފޭނާކި ނިވޭ ހެއްކަމަށް. އެޔާސް ނެއްމޭތާމަ މިތަން ގީފެ ހިށި މި ހިސާބަށް. އެހެންނޫނީ އެހެންމެ މާދަމަ ހިށަވެ ވޯޓްލާ ހިނގާގަލެ ގާމު މިތިބި އެއްތެއްތައް ރިއާޔަތްކޮށްފަ މި ހިސާބަށް ކިޔޭނެ. އެހެންމެ އެ ހުށަހެޅި ޝަރުތުތަކަށް މަގޭ ފުރިހަމަވެގެން ތެބޭފުޅުން ހަމައެކަނި މިކޮ ކޮށްދެއްވޭ ކަމަކީ، ތެބޭފުޅުންގެ ތެހިށި އެދުން ހާސިލު ކެޑުމަށްޓަކައި، އެ ތެބޭފުޅުން ތެ އެންމެންނެސް މަސައްކަތް ކެރެނެ، އަފިރި އެންމެންނެސް މަސައްކަތް ކެރެނެ ރަށަށްޓަކައި. އަފިރިންގެ އުއްމީދަކީ މިރަށް މިޔަށްވަނި މާ އުސް ނުންފޭނާ މާ ތަރައްގީވެފަ އޮންނަ ތާކަށް ހެދުން. އެކަން ކެޑުމަށްޓަކައި ތެބޭފުޅުން އަތިއޮށް ބާރާކީ މިކޮ ތެބޭފުޅުން ދެއްވާ ވޯޓާ އެޔާ ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް ދެވު. އެޔާ ދެރަފީ ކަމުގެ ނިފޭނާ ތެބޭފުޅުން ރީގްރެޓް ކެރާ ޖެހޭ ވަރުގެ ކަމަށް އައްލާހުގެ އިރާދަފުޅުން މިއޭ 5 އަހަރު ދުވަހޭ އެތެރެ ނިވޭ. އެއީ މަ ތެބޭފުޅުންނާ މަޝްވަރާ ކޮށްފައިމެ ކަންތައްތައް ކެރާނެ. އަވަ އަދި އެއްވިނދު ބެނެލާށުން ވަގުތު އޮއްކަމުގެ ނިފޭނާކި. އަމާ ކުރިނަސް ފާހަގަ ކެރެގަ މީދޫ އޮފީހާ މަސައްކަތް ކެޑެން ކުރިން 6 އަހަރު ދުވަސް ވޭތިކޮ. ރާޝީ ރައްޔިތުންގެ ބައްދަލުވުންތައް އަފިރި ބޭއިމާ ފުރޭ. މިއަށްވަނި ބޮޑު އޯޑިއަންސް ލާގެން ރައްޔިތުންގެ ބައްދަލުވުންތައް އަފިރިން ބޭވީ. އެ ޒަމާނީ ޓީވީއެއް އިސް މާގެ ނޭތަން ނުހެން ވެނަ ޓީވީ އިސް ބާފެ. ވަރަށް ފުރިހަމަ އެކަން ކެޑެމާ އެއީ މަ މަސައްކަތް ކެރާ އިރާދަފުޅުން ލިބެނެ ވަރަށް ރަނގަޅަށް މީހަކާ އެއްކޮށް. އެއީ ވަރަށް ރަނގަޅަށް ލީޑަރ އަބްދުލް ހާނީ އެ ވަގުތަށް ހުންނެވި ކަތީބަކަށް. ހާނީގެ ދައުރެއް އެ މަސައްކަތް ކެރާ ލިބެނެމެ މަ ޓްރޭންވީ ހާނީގެ ފޮތުން. އެ ފޮތަށް ނިއޮންނެހެ ޕެންޑިންނަށް. އެއްވެސް ހާލަތެއްގެ ޕެންޑިންނަކީ އެއާ އޮންނަ އެއްތަންނު. އެހެންވީމަ މަސައްކަތަށް ޕެންޑުވެގެން ނިވޭހެ، މަސައްކަތް ދުވަހުން ދުވަހަށް ނިންމައްޖެހޭ. އޭގެ ފަހުން މަސައްކަތް ވެފެ ހިށީ މުހައްމަދު ޖުނައިދު އެއްކޮށް، މުހައްމަދު ޖުނައިދު ފޮތޭސް ނިއޮވެ އެއްލެކަކައްޔާ. އެހެންވީމަ ވޭލެހެކީ އެ ދުވަހަކީ މިމާރާތަށް ވިޑާވެގޭ ކަމުގައި ނެފޭނާކި ޕްރިންޓަރ ޕްރިންޓްވެގެން އެ ބީދެން އެއާ ނުކުންނެއްޖެހޭ ލެކަ. އެހެންވެ އޭނުން ޓްރެއިން ވެގެން މަ މި އާސޭ ހިށީ. އެހެންވެ ތެބޭފުޅުން ގަބޫލު ކުރައްވައު، އިރާދަ ކުރެވިފޭނާ މަ ލިބިގޭ ކަމުގައި ނެފޭނާ މަ ކައުންސިލަށް ގޮއްސޭ. ތެބޭފުޅުން އައިޑީ ކާޑާ ހަދާ ގޭމެ ވަގުތުން ވަގުތަށް އެއާ ލިބެއްޖެހޭ. އެޔާ މިކޯ މިތަނުން ޕްރިންޓް ދެވޭ ކެންގެރާ ހެމެ 6 ދުވަސް ވެނީ. މަ މި އިންތިޚާބަށް ކުރިމަތިލާގެން އާމެ މަ އައިޑީ ކާޑާ ހޯދާ އޮތެބެގެން 4 ދުވަސް ވޭތިކޮ. 4 ދުވަސް ފަހުން މަ އައިޑީ ކާޑާ ލިބެނެ. އެހެމެ އެކަމް މިރަށުން ޕްރިންޓް ވެއްޔޯ ސަރުކާރުން ވިދާޅުވެނީ. ދީ އެހެން ފޭނާ ކެޔާ ލިބެއްޖެހޭ. ތެބޭފުޅުން ޕާސްޕޯޓާ މިތަނުން ހެދޭ ކަމުގައި ނެފޭނާ ކެންގެރާ ޕާސްޕޯޓާ މާލެ ލިބޭލެކަ މިތަނުން ވެސް ލިބެއްޖެހޭ ނުނީ. އަފިރިން ތިބެއްޖެހޭތޯ 15 ދުވަސް ވޭތިކޮ. ޝުކުރިއްޔާ ޝާތިރު. ތިބި ކަންތައްތައް ކެރާށުމަށް އައްލާހުގެ އިރާދަފުޅުން މިކަން ކެރާ މިއެނީ. ތެބޭފުޅުން އަޅުގަނޑަށް ވޯޓް ދެއްވާ ކެންޑިޑޭޓް ނަމްބަރު 2. ޝުކުރިއްޔާ ޝާތިރު. ދެން އޮތީ ވަރަށް މުހިއްމު ސުވާލާ، މީދޫއަށަސް އަދި ހުޅުދޫއަށަސް މި ދެރަށި ކުރިމަގަށް ކުރިން އޮތީ ސިޓީއަށް، އެ ސިޓީއަށް ދިޔަ ވަށޭ ގޮތެއް މި ދެ އަވަށް މަސައްކަތް ކެޑެއި. ހުޅުދޫއެއީ މީދޫއެއީ މި ހިއްސާ ކެރަނީ އެ ޔުޓިލިޓީތަކަށް ޚިދްމަތް ލިބިގަންނައި އެ އިދާރާތަކުން. ވީމައި މި ދެރަށަށް ރަށު ކައުންސިލް ލިބި، ރައްޔިތުންނަށް ޚިދްމަތް ދިނުމަށް ފަށާކޯ އުފެދޭ ސުވާލުތަކަށް ތެތިބި. އެތަނުން އެއް ސުވާލަކީ އަންޖުމް. އަންޖުމް ކައުންސިލަށް ބާފޭނާ، ކައުންސިލް ރައީސަކަށް ބާފޭނާ، މަސައްކަތް ކެރާނެއީ ހުޅުދޫ ކައުންސިލާއި ކޯޑިނޭޓް ކޮށްގެންތޯ އެ ފަސްގަނޑަށް ހިއްސާ ކެރާ ރަށަކަށް ވޭދި. ހުޅުމީދޫއަކީ ރާއްޖޭ ރަށްތަކަށް ބަލާކަލަގެ ފަސްވަނަ އެންމެ ބޮޑު އާބާދީ އަދި އޭރިއާގެ ގޮތުނަސް ފަސްވަނަ އެންމެ ބޮޑު ރަށް. ވީމައި މި ފަސްގަނޑު ހުޅުމީދޫއަކީ ގޮތެއް ދެ ކައުންސިލް ގުޅިގެން މަސައްކަތް ކެޑުން މުހިއްމުކަމަށް ތަޖުރިބާކާރަށް ބެނެތާ. އެހެންވީމައި މީދޫ ކައުންސިލް ރައީސަކަށް އަންޖުމް ބާފެހެނާ ހުޅުދޫ ކައުންސިލްގެ މަޝްވަރާއަށް އެވެރިންގެ ވިސްނުން ކިހޭވަރަކަށްތޯ ހޯދާނެ؟ ވަރަށް ރަނގަޅަށް ސުވާލަށް. މިކަލަސް ހުޅުދޫ ކައުންސިލް ރައީސަށް ކުރިމަތިލާފައި ތިބި ބައެއް ކެންޑިޑޭޓުންނާ އެއްކޮށް ތި ވާހަކަ ތި މަޝްވަރާ މަ ވެނީ ކުރިއަށް ގިނިގޮއްސެއް. ސަބަބަކީ މީ އެއްފަސްގަނޑަށް އިދާރީ ގޮތުން ދެރަށަކު ގޮތެއް އޮތަސް. އެހެންވީމޭ މިރަށުގެ އިމާދުސް ތި ފާހަގަ ކެރެވި ފަދައިން އޭނާ މިދެރަށުގެ ޔޫޓިލިޓީ ހިދުމަތް މިދެނީ އެއް މުއައްސަސާތަކަކުން. އަދި އޭގެ އިތިރަށް ކައުންސިލްތަކަށަސް ހަރަދު ކުރުވޭ، ކުދުވޭހެ ބައެއްކަހަލައި މަސައްކަތްތައް ދެ ކައުންސިލުން އެއްވެގެން ކުރިއަށް ގިނިގޭފެހެ. މިސާލަކަށް ކުރިން ފާހަގަ ކެރި ގޮތަށް ކޮމިއުނިޓީ ޖެނެރޭޝަން ބިލްޑިން މަސައްކަތި އެތެރެ ހަމަ އަތިލަ މަދުރަސާއި ކިޔަވަނީ ހުޅުދޫ ކުދިންނަސް މީދޫ ކުދިންނަސް. އެހެންވީމައި، އަނެ ހުޅުދޫ ކައުންސިލާއި އަފިރިން ގުޅިގެން އެ މަސައްކަތް ކެރިމައި ކައުންސިލްގެ ބަޖެޓަށަސް އޭގެން ފާއިދާތަކަށް ވޭހެ. އަދި މި ފަސްގަނޑު ކުރިއަރަގެން އޭނެ ދެރަށް އެއްކޮށް މިތޭ މިތިބީ އެއްބާ ކިޔަ މި ދެރަށިޔަސް. އިދާރީ ގޮތުން އަދި މިވަގުތެ ދެރަށުގެ ގޮތެއް އޮތަސް އިރާދަކުރެފޭ އަފިރިން ޒުވާނުންގެ ވިސްނުން އިށީ ހުޅުދޫއޭ މީދޫއޭ އެއްކޮށް ކުރިއޮށް 15 އަހަރު ދުވަހުގެ ތެރޭ ވަކި ސިޓީއަކަށް އަފިރިން އަމާޒު ހިފަވޭ މިހިށި. އަފިރިންގެ ޒުވާނުންގެ ވިސްނުމަކީ އެ އިރާދަކުރެވިފެހޭ ސިޓީއަކީ ހިންނަށްޖެހޭ ހުށުހެއް ޝަރުތުތައް، ގާނޫނީ ޝަރުތުތައް ހަމަކޮށް، 15 އަހަރު ދުވަހުގެ ތެރޭ ދެ ކައުންސިލް އެއްކޮށް މަސައްކަތްކޮށްގެން މި ދެރަށަށް ސިޓީއަށް ހޯދުމަކީ އަފިރިން ޒުވާނުންގެ ވިސްނުމަށް. އެކަން ކާމިޔާބު ކެރާ އަފިރިން މަސައްކަތް ކެރާށުމާ، އޭގެ އިތިރަށް ޓޫރިޒަމް ޕްރޮމޯޓް ކެރާ ކަލެކިޔަސް ތެބެ ޖެހޭ ދެރަށް އެއްކޮށް މަސައްކަތް ކެރާ. މިތަން ޕްރޮމޯޓް ވޭނެ އެއްފަސްގަނޑަކުގެ ގޮތެއް. އެހެންވީމޭ އެކަމަސް އަފިރިން ކެރާ މިއޮތީ ހަމަ އެއްކޮށް. އެގޮތުން ހުޅުދޫ ކައުންސިލަށް ހޮވޭ ބާކީންނާއި އަފިރިން ނެގޯޝިއޭޓް ކެރާށުމާ ފެރަތަމަ ދުވަހުން ފެށިގެނަސް އެއްކޮށް މަސައްކަތް ވެވޭނެ ދާއިރާތަކަކީ ކޮބާތޯ ހޯދައި ބަލައި އެގޮތަށް މަސައްކަތް ކެރާނެ. ސަބަބަކީ މިބެނާހެން ހަރަދު ކުދުވެފައި މި ފަސްގަނޑަށް ރަނގަޅަށް ވޭނެ ހަމަ ދެ ކައުންސިލުން އެކުވެރިކަމާއި އެއްކޮށް މަސައްކަތްކޮށްގެން. އަފިރިން ހުޅުދޫއޭ ވާދަ ކެރާއްޖެހޭ ސަބަބާ އަދި ހުޅުދޫ މީދޫއޭ ވާދަ ކެރާއްޖެހޭ ސަބަބަށް މިކަލަކިނެ ހުޅުދޫ މީދޫގެ ހަނގަރާމަ އޮތީ ނިމިފައި. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަންޖުމް. ޝާދިރު، މި ފަސްގަނޑާއި މި ފަސްގަނޑި ރައްޔިތުންގެ ބެޓަމެންޓަށްޓަކައި ކޯޑިނޭޓް ކެޑުމާއި ނިކެޑުމާއި މެދު ކައުންސިލް ރައީސަކަށް ބާފޭނާ ޝާދިރުގެ ވިސްނުން ކޭނަކަށް އިންނާނެ؟ މިދެރަށަކީ އިދާރީ ގޮތުން މިކޮ ވަކިވެފައި ދެރަށް. ޒަމާންތަކަކަށް ފަހަށް އެކަން މިއިނީ ބަދަލުވެފައި. އެކަމަކީސް އަފިރިން އޭނާ ހިއްސާ ކެރަނީ އެ އިޤްތިޞާދަށް. އެހެންމެ އެ އިޤްތިޞާދޭ ތެރޭ އަފިރިން ހުޅުދޫއޭ އެއްކޮށް މަޝްވަރާކޮށްގެން ގުޅިގެން ކަންތައްތައް ކެރާއްޖެހޭ. ކުރިނަސް މަ ދެން މަ ބެނިހެން އަފިރިން ހަދާށުމާ ﷲގެ އިރާދަފުޅުން 20 އަހަރު ނޫން ފޭނާ 30 އަހަރުގެ ރަށުގެ ޕްލޭނަށް އެކަށައަޅާށުމާ. އެ ޕްލޭން އެކަށައަޅާ ކަލަކީ ހުޅުދޫ ކައުންސިލާއި ނޫންފޭ ހުޅުދޫ ރައްޔިތުންގެ ޚިޔާލާ މަޝްވަރާ ހޯދަން މަޖުބޫރުވޭ. އެ އެއް މުއައްސަސާތަކަށް ދެރަށަށް ތެތިބި. އަދި ހަމަ ކުރިނަސް މިބެނިހެން އެ އިޤްތިޞާދަށް މިތަން ހިނގާނެ. އެއީ ވިޔަފާރި ދެރަށި މިހާސް ކެރާށި އެއްރަށުން އެންނަރަށި. އެހެމެ މި ކަހަލަ ކަންތައްތަކަށް އަފިރިން ޕްލޭނަށް އެކަށައަޅާ ކަލަކީ މި މަޝްވަރާތައް ވެވިގެން އެއްޖެހޭ ހެއްކަމާ ގަބޫލު ކެރަން. ދެން އޮންނަޖެހޭ ދެރަށުގެ ވާދަވެރިކަމަކަސް، ވާދަވެރިކަމަށް ނެއްފޭނާކީ ސަފިންނަކަށް ނިޔޮންނެ ހެއްތާ. އަދި ކުރިއަރަގެން ހޭ އެ ވާދަވެރިކަމާ މިބެނިކީ އެއްވެސް ހާލަތަކީ އެވެރި ނަފްރަތު އުފެދޭ ކަހަލަ ކަންތައްތަކަށް ނޫން. ދީ އެހެމެ ހުޅުދޫއަށް ވަނީ މައްތަ އަބަދަށް ކުރިއަރަގެން އެ އަފިރިން މަސައްކަތް ކެރާއްޖެހޭ. އިރާދަކުރެވިފޭނެ އަފިރިން އަބަދަށް މިވެނެނީ މައްތަ ދީ އަފިންނަކީ އެކެއް ކީފޭ އޮތީ މާ ހީވެނީ އެހެން ވީމޭ ކަންނީ ދީ އެހެންމެ. އަފިރިން މަސައްކަތް ކެރާނެ ކުރިނަސް މިބެނިހެން ދެރަށަށް ގުޅޭޖެހޭ ކަންތައްތައް ބަރާބަރަށް ގުޅިގެން އަދި ހަމަ އެހެންމެ މީދޫއަކީ މި ދިވެހިރާއްޖޭގެ ނަމޫނާ ރަށަކަށް ހެދުމަށްޓަކައި ހަމަ އެހެންމެ މީދޫ ކައުންސިލަކީ ކޮންމެ އަހަރަކީ މި ރާއްޖޭން ވަނަ ހޮވާ ކަލަކީ އެއްވަނަ ކައުންސިލްގެ މަގާމަށް ގިނިގައުމަށްޓަކައި އެ މަސައްކަތް ކެރާ ކަލަކީ ހުޅުދޫއޭ ގުޅޭޖެހޭ ކަންތައްތައް ބަރާބަރަށް އަފިރިން ގުޅޭށުމާ އެއްބާރުލުމަސް ދޭށުމާ އެހީތެރިކަމަސް ހޯދާށުމާ. އެހެންމެ މި ކަންތައްތައް ބަރާބަރަށް ކެރާށުމާ އެކަން ކޮށްގެން އަފިންނަށް ކުރިއެރުން ލިބޭނެ. އެ މަގޭ ތަސައްވުރެއް އެކަން ހިމެނިފައިސް އޮއްލެން މިހައި ހިސާބަށް. ދެން އޮތީ އެއްވެސް ބާކިން ބާކީ ނިކޮށް އަފިރިން ކުރިއަށްވޭނެ. އެއީ ވަކި ހުޅުދޫއަކަސް ނޫން. އައްޑޫ އަކީ އެ އަތެޅަ ރަށްތައް މެހެން ވަކި ކައުންސިލެއް ހެދިގެން އާކަލަސް މިކޮ މިއެނީ ކޮންމެހެން އައްޑޫ އޮވިގެނަ ކިޔަންނު. އައްޑޫ މިކަލަސް ތެބޯވެ އައްޑޫ މިއޮތީ ސިޓީއަކާއި ވަކި ދެ ކައުންސިލް އުފެދިފައި ދެ ރަށަކާއި. އެހެންމެ އައްޑޫ ސިޓީއޭ އަފިރިން ގުޅޭތިބެ ޖެހޭ. އެ ފޭދޫސް މަރަދޫ، މަރަދޫ ފޭދޫ ހިތަދޫއޭ ގުޅިގެން އަފިންނަށް ގިޔޭނެ. އަފިރިން ހަމަ ހިތަދޫ އެއްޖެހޭ ބޭސް. ބޭސްވެރިކަން ވިޔަސް އަދި އެ ވިޔަފާރި ކުރާ އެހެންމެ އެ ހުށަހެޅޭ ފަރާތްތަކާ ގުޅޭޖެހޭ ކަންތައްތައް ގުޅިގެން، އެ ހުށަހެޅޭ ފަރާތްތަކާ މަޝްވަރާވެގެން ޕްލޭނަށް އެކަށައަޅައިގެން، ﷲގެ އިރާދަފުޅުން މިދެންނެވި ކަންތައްތައް ހާސިލް ކުރާ ވީހޭ މަސައްކަތަށް ކެރާށުން. މަގޭ އުއްމީދަކީ މި ކުރިންވެސް މިދެންނެވިހެން އައްޑޫ މީދޫއަކީ މުޅި ދިވެހިރާއްޖޭން އެންމެންނަސް ނަމޫނާއަކަށް ބަލާ އެއްރަށްކަމުގައި ހަވޭހެއްކަމަށް، އައްޑޫ މީދޫ ކޯޕަރޭޓިވް ސޮސައިޓީ މަހިށި ކޯ، މުޅި ދިވެހިރާއްޖެ ނަމޫނާ ކޯޕަރޭޓިވް ސޮސައިޓީ އައްޑޫ މީދޫ ކޯޕަރޭޓިވް ސޮސައިޓީ. އެކަން ހެކިވޭނެ ބައެއް ބޭފުޅާ މިކަލެސް މިތަނި ތިއްބެވި. އެހެންމެ މިކަން އަފިރި ކެރާށުމާ އައްޑޫ މީދޫ، އައްޑޫ މީދޫ ކީމެ އެ ކޮންމި ބާކިންނަސް ފަޚުރުވެރިކަމާއެއްކޮށް މިތަން އޭ ބޭނުންވޭ. އުފަލުން އާސް މިތަނި ވޭނޑޭ. އަދި ހަމަ އެއްވާހަކަ ހަނދާންކޮށްލަ ދޭށުން. މިރަށަކީ އަބަދަށްވެސް މެހުމާންދާރީގެ ވަރަށް މަޝްހޫރު ރަށަށް. އެހެންމެ އެކަމަށްވެސް އަފިރިން އެކަމަށްވެސް ވަރަށް ބޮޑަށް މި ބަލަގެން އެކަމާގެން ކުރިޔަށް ގޮސް އެކަން އާލާކޮށް، މިރަށަށް ޒިޔާރަތް ކެރާ ފަތުރުވެރިންނަށް ބަރާބަރަށް މެހުމާންދާރީ އަދާކޮށްގެން ކުރިޔަށް ގެންގޮސް މިރަށް ކުރިއަރުވާށަމާ ތެބޭފުޅުން ނަންބަރު 2ކަށް ވޯޓު ދެއްވަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ ޝާތިރު. މިއޮތީ ނިންމަލާ ހިސާބަށް އާސްސޭ ނިއުމުގެ ފެށުމަށް މި އެޑެނައި. އެކަމުގެ ނިންމަލުމުގެ ކުރިން އެންމެ ފަހި ބަސް ބެނާ ފުރުސަތު ދެއްވޭ ހެއްތަ؟ މާ ދެނަކަށް ކެޑެ ސުވާލުތަކެއް އެތަރުން ޖަވާބު ނިދިޔޭ ކަންތައްތައް ހިންނެހެ. އެހެންވީމައި އެ ފުރުސަތު ދިނުމުގެ ގޮތުން ފަހި ބަސް ބެނާ އެންމެ ފުރަތަމަ އަންޖުމް. ޝުކުރިއްޔާ. މި އިންތިހާބަކީ ހަމައެކަނި ފަރުދަކާއި ގުޅިގެން ބާއެއްތައް ނޫން. އާއިލާ މީހަކަށް ވަޒީފާ ހޯދައިދޭކަށަސް ނޫން މި ހިނގަނީ. މީ ވަރަށް ހައްސާސް ދަނޑިވަޅަށް. ސަބަބަކީ މީދޫ އަލަށް ކައުންސިލަށް އުފެދިގެން މިއެނީ. އެހެން އަފިރިންގެ އާއްމު ބަހުން ބެނާފެހޭ ކްލޭގަނޑަށް ހޮޓުކޮށް އޮއްވޭލޭ ލިބޭނެ މިފަހަރު އެކަނި. މިކޯ މިޔާ ބައްޓަންކެރާ ބައްޓަމަކަށް 100 އަހަރު ވިޔަސް މިޔާ ދެމިގެން އޮންނަނައި. ދެން އޭ ބާކިން އާސް ކެރާޖެހޭނައި މިޔާއި ކުލަލާއި ރިވެތިކޮށް އެސް ޖަހައި އެކަހަލޭ ކަންކަން. ދިވެހި ބަހަށްޔަސް ހަރު ބަހަށް އޮވެއި، ކައްޗަށް އެޑެނެ ބިންގައު ކެއްޗާއި ހަމަ ނެގިޔަސް އޮންނަނައި ކަތިކޮށައު. އެހެންވީމޭ މިފަހަރު އަފިރިން ރަނގަޅަށް ބިންގަލައު އެޑާތް ތެބެޖެހެއި، ތަނބުތައް ވަރުގަދަކޮށް އެޑާތް ތެބެޖެހެއި، އެކަލަކި މީދޫގެ ކައުންސިލް ކުރިއަށް އޮތްތަނީ އޭނައި ރަނގަޅަށް. މިސްރާބު ހަމަމަގަށް އެޑުވާތް ތެބެޖެހެއި، ޒަމާނީ އީޖާދީ ވިސްނުންތަކަށް ފުރުސަތު ދޭތް ތެބެޖެހެއި، ކޮރަޕްޝަނާއި ފަސާދައިގެ ބަދަލި ނަޒާހަތްތެރިކަމާއި އަދުލުވެރިކަން އިސްކެރާތް ތެބެޖެހެއި. މީ އެއްރަށަށް، އެއް އިޤްތިޞާދަށް، އެއް މުސްތަޤުބަލަށް. މީދޫގެ ލޮބުވެތި ރައްޔިތުންގެ ފަރާތުން މާދަ އެދެނީ ކެންޑިޑޭޓް ނަންބަރު 1 ހިޔާރު ކެރާކެއްޔައު. އަދި މާތް އެއްކޮށް ތެލަފަތުގެ ރަމްޒުން ކުރިމަތިލާފައި ތިބި ހުށުވެހި ކެންޑިޑޭޓުން ހޮވައިދޭއްކެއްޔައު. މީދޫގެ ރައްޔިތުން ބޭނުންވޭ ފަދަ މީދޫއަށް ބިނާކޮށްދޭށުމައު އިތުބާރަ ކެރާކެއްޔައު. ނިންމުން ވަރަށް ސާފު. އޮޅުވަނިލައި މިކަން އޭޕްރީލް 4 ވަނަ ދުވަހު ނިންމައިދޭއްކެއްޔައު. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އަންޖުމް. ޝާތިރު، ގާތްގަނޑަކަށް ގަޑިއެއް ވޭލަ މިވީ އަފިރިން މި ބަހުސް ބަސް އިއްވުން ކުރިއަށް ގިނޭތަން. އެހެންވީމޭ ނިމުލުމުގެ ކުރިން ޝާތިރުގެ ފަހިބަސް މީގެ ކުރިން ކަވަ ނިވޭ ކަންތައް ތިޔަ މި ބެހޭ ގޮތުން އެއާއި މެދެ އެންމެ ފަހިބަސް. މަކީ މީދޫ ތަރައްގީ ކެރާ މިތަން އޭ ހިނގާ މީހާ. މަކީ ތެބޭފުޅުންގެ އުއްމީދުތަކެއް ކުލަޖައްސާ އޭ ހިނގާ މީހާ. މަކީ މިރަށި މިޅި އުމުރު ދުވަސް 8 އަހަރު ފިޔަވެ، 8 އަހަރު ފިޔަވެ މިޅި އުމުރު ދުވަސް ހޭދަކެޑެ މީހާ. މަކީ މިކަން ވޭނެ މީހާ، މަކީ އެ ގާބިލްކަން ހިށި މީހާ. މަ މިއެނީ އެ ހިތްވަރާއި، އެ ޖޯޝާއި، އެ ބުންވަރާއި ހިށަގެން. މަ އާސް ކެރާ މި ހިނގަނީ، ތެ ހުށުވޭ ރައްޔިތުން ތެ އެދޭ، ތެ ވެރިންގެ އުއްމީދުތައް ހާސިލް ކޮށްދިނުން. އެކަން ވޭނެ ހަމައެކަނި މީހަކީ މި މީހާ، މި މީހާ، މި އަޙްމަދު ޝާތިރު. އެހެންވެ، ތެބޭފުޅުން އެކަން ކޮށްދެއްވީމަ ހިންނަނެ ރަނގަޅަށް. މަ 100% ޔަގީންކަން އެބަ ލިބޭ މިކޯ، ތެބޭފުޅުން ތެދޭ ހިތްވަރާއި، ތެބޭފުޅުން މަ ކޮށްދޭ ތެދޭ އެހީތެރިކަމުން މިގޭނޑެ ހިންނަނެ އަޙްމަދު ޝާތިރު ކަން. މިކޯ ތެބޭފުޅުންގެ އެތެރުން، ތެބޭފުޅުންގެ އަރިހުން މަ އެދެނީ އެއްކެމި ކަމަކަށް. އެއީ، މާ ވާދަކެރާ ކެންޑިޑޭޓަކާ ހިށިކަމުގަ ވެނި ފެނާ، އެ ކެންޑިޑޭޓަކާ މާ ދޭތެރޭ ހިށި ފަރަގު ތަންކެޑަ ބޮނޑުކޮށްދިނުން. އެކަން ކޮށްދެރެފީމެ މިކޯ ނިމެނެ. އަފިންނަ އިރާދަކުރެވިފޭނާ ﷲގެ ރަޙްމަތްޕުޅުން މި ފެނެނީ އުޖާލާ މުސްތަޤްބަލު. އަފިރިން މި ވޭތުވެގެންގެ ގިނަ ދުވަސްތަކި އެތެރެ، އަފިރިން މި ވޭނެނެ ފުދޭވަރަކަށް ހާލައްޔޯ ބުނެފީސް ދޮގަކަށް ނިވޭނެ. ބައިވަރު ކަންތައްތައް ވެގެ، ސަރުކާރުތައް ބަދަލުވެގެން އޭކޯ ކަންތައްތަކަށް ވެގެނެސް އޭ. އަފިރިން މި ވައުދުވެނީކީ އަފިރިން ނިވޭވަރު ކަންތައްތަކަށް ނޫން. ވޭވަރު ކަންތައްތަކަށް މި ވައުދުވެނީ. އަފިންނަށް ކެންވީތޯ މިއޮތީ ފުޓްބޯޅަ ދެ ޓްރެކަށް ނިއެޑެއްވީ. އެވަރު ހަމަ ދެރަބާކިން ތައު އަފިންނަކީ. އަފިންނަށް ކެންވީ ތައު ލައިޓަށް ނެ މަގަކީ ލައިޓަށް ޖަހައި ނިދިއެއްވީ. އެކަވަރު ވޭށިޔޯ އަފިންނަށް. އެ ބޭސްފިހާރަ 24 ގަޑިއަށް ހުޅުވައިދޭ އަފިންނަށް ބެނޭށިޔޯ، އެދެވޭށިޔޯ. އަފިރިން ނިޖެހޭ ވެރިޔަކާ އަހެލާ، އާދެ ލަބަކޭގެން އެމީހަކާ ބެނާހެ އެއްތަކަށް ނުންފެނާ އެޑާހެ ބަތަކަށް ރިހަ އެޑާކަށް އަފިރިން ނިޖެހޭ. އެކަން މަގޭ ފަރާތުން، މިމީހާގެ ފަރާތުން ނިފެނޭ. މިމީހާ ބެނާޖެހޭ ބަހާ، ބެނާހެ ބެނާޖެހޭ ވަގުތެއް. އޭ ހެޔޮ ދިވެހިރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާ ވީސް. އޭ ހެޔޮ އެހެން ގައުމުގެ ރައީސަކާ ވީސް. އެ ބެނާޖެހޭ ރައްޔިތުންގެ ހައްގުގައި ބެނާޖެހޭ ބަހާ، މިމީހާ ބެނާހެ. އެ ޔަގީންކަން ތި ބޭފުޅުންގެ ހިތޭ ތެރެ އަބަދަށް ބާވާހެތި. މިމީހާ މި ހޮވެނީ އަމިއްލަ ގޮތުން. މިމީހާ އަމިއްލަ ގޮތުން ހޮވިގެން މި އެނީ އެއްވެސް މީހަކާގެ ދަށި ނިހިންނަށް ވެގެން. މީހާ އިންނަނީ ރައްޔިތުންގެ ދަށި. މިމީހާގެ މީހުންނަކީ ރައްޔިތާ. އެހެންވެ ރައްޔިތުން ބެނާ ކަންތައްތައް ކެރާ. މިމީހާ އައްސެ ތެބޭފުޅުންގެ ތެ އެދުންތައް ނުންފޭނާ ތެބޭފުޅުން ތެ އުއްމީދު ކެރާ ކަންތައްތައް މިރަށަށް ހާސިލު ކޮށް ދޭށުން އިރާދަ ކުރެވި ފޭނާކީ. އެ ޔަގީންކަން ބާގެން ތެބޭފުޅުން ގޮސް މިކަން ނިންމައިދޭނެ. ﷲގެ އިރާދަފުޅުން އަފިރިން މިކަން ނިންމާނެ ވަރަށް ފަސޭހަކަމާއެކީ. އޭޕްރީލް 4 ވަނަ ދުވަހި އޮންނަ އިންތިޚާބެއް މައިދެނީ ތެހުށޭ ބޭފުޅުން ވަރަށް ހެންނޭ އާސައި ވޯޓުލާއި މި ފެށިތައް ފުރައިދިނުން. ކެންޑިޑޭޓް ނަމްބަރު 2ކަށް އުޑަވޭ އެކަމަކީ. އެކަލަކީ އަފިރިން މި ބޭނުންވޭ ކަންތައްތައް ހާސިލު ވޭހެ. މައިދެނީ މީދުއަށް އަދަށްވަނި ފަހި ފާގަތި މުސްތަޤްބަލަށް ތެހުށޭ ބޭފުޅުންނަށް އުފާވެރި ރެޔަކަށް، އުފާވެރި އަމާން ރެޔަކަށް އެދެމުން ވަކިވެލަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ އަޙްމަދު ޝާތިރު. ނިންމުލުމުގެ ކުރިން މިހިސާބުން ނިމުމަކަށް އާސްސޭ މިއޮތީ. އެންފެނަސް ނިންމުލުމުގެ ކުރިން ހޯސްޓަކާގެ ގޮތެއް ހަމަ ދެތިން ނުކުތާ ފާހަގަކޮށްލާށުން. އަފިރިން މިރޭ މި ދެއްކީ ޑިމޮކްރަސީގެ ފުރިހަމަ ނަމޫނާ، ވަރަށް ސުލްހަވެރި، ވަރަށް ރިވެތި އަޚްލާގާ އެއްކޮށް، އަފިރިން މި ބަހުސް މި ނިންމަލީ އެއްވެސް ބާކިންގެ ކަރާމާތަކަށް، އިއްޒަތަކަށް އަރަގަތުމަށް ނެތި. އެހެންވެ އަފިރިން އިސް މީދޫން މި ދެއްކީ ވަރަށް އިސް ނަމޫނާ ކަމަށް މަ ގަބޫލު ކެރެނީ. ކޮންމެއަކަސް ރައްޔިތުންނަށް ޚިދްމަތް ކަރާ އެދިގެން، ރައްޔިތުންގެ ކުރިމައްތަށް އަރައި، ކެންޑިޑޭޓުން، އެ ހިތްވަރު ހިށި ކެންޑިޑޭޓުން އެވެރިންގެ ބަސް އިއްވަލިޔަ، އެ ބަސް ތެވެރިން އަޑު އަހައި ފިކުރު ކެރާހެއް ކަމަށް، އަޑު އަހަފިޔަ، އެއާ ދޭތެރެ ފިކުރުކޮށް ގޮން ނިންމާހެއް ކަމަށް އަވަ ގަބޫލު ކެރަން، އެކަމަށް އިންތިޒާރު ކެރަން. މި ހިސާބުން މިރޭގެ ބަހުސް، އަފިރިންގެ ބަހުސް، މި ނިމެނެ ގޮން ނިންމާނެ ތެވެރިޔަ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.